She said the point. Mingala Bashin, Chayam Bashin. That is you probably merely don't down. She said the point, Lily, don't down my ship. Talita, you terripa. Say who are totally blue, may me ya woman, a king Ali, tell them be like them, Ali, be my say, they beat her head. Say they judge him a milo, my be like boom, may say they beat her at totally Ali, a jail be like that. As well, a jet out, they be like that. Say they don't like her. May I'm a shilu, teaching as open that time, a jail be a cobby man, or a choose on did you be a cobby man. Talita, you three. See you how don't down. Tis you are good. Don't down. Jesus, but she not good. You're lazy. Why? She said, she said, didn't go. She said, the pie machine. Don't down, ma. Jesus, but she. Eat it, Am I eating a needy pie? Dabby Bambia. Dabby men, no? She make a dabby machine. Dabby Bambia, and Diba Balibram Yali. Dabby men, no? And Nila Lali, or Dinila Libra Lane. She went out to take her and she couldn't say so. A true ill. Quit so a true well in your money. The killer don't say, don't they? I'm not, don't they? Sang out in our way, dear. Don't they be like that, Nilali? How much, Mamma Cherry, don't they? Sang out in our way, they will wait. I'm a letter killer, don't they? Chore Lima, Queen of Punishing. Queen Kani Abedilla, don't think well, don't think well. Lead day, baby Mala. The lead chore, how to market it? Lead day, no. Lead day, machine. Thank you for Skyly leading Billa Bidoma. The color don't say she did don't say Larry leading. No, did don't say hello. Come on, Tony. Hello, Bashi. Taliga leading Billa Bino. Mali, a tether, a ten eggy, ten loo be like a bashi, ten deli. Queen Kahani, a vidilla, young Queen Ali, young gown in orderly. Billa, Mali, leading. No. Tali lide maybe mere shi chai yu fo ada ga skyly a imia bia no skyly bi ku joli ba shi skyly bi oh tipani bla sa dawa le che taw lai la ba yi ni de le Oh, maybe I'm a little. Tima Penny, you know, barely the chip penny. The killer tell him that they buy nothing. Penny, I tell you, don't think we are for which you nothing may be about. Don't tell you, I'm in Glava, no, me glad that they found a piece on it. The niggly people, she account to you that it happy about no account to renew a Japanese secret show. I be my bison, Lila. Be my Lue High Mare, Genoa, we lay my law, no, Bounce I be my sitter, Yabi, my down up ashi, by San Ali. We down on my law, Bowshi, a cool yam of Gula. How do you go, Ali? Skyly, Ashi, I met a go, Ali, they skyly, Ali, they team lion, not don't they team like Ashi. Put your Liama, no Yalushi, Skyly, don't they team like that. Tell him that they live by. Mirola. Nothing quite, Mimala. She's you are a jolly bit, Nicola be like, no, they be a young man. I look at me like that. I don't like my connaught. Oh, reality, Jenny, sir. I'll come on, sir. The Kalanet are selling. Everyone who say, Telling, are they? You fight needed, no? Talia, how could you leave a Gubeyama, no? A Gubeyama, my shame. Talia, the collector selling. You fight, but she's a trolley light. I mean, needed, no, Matan, she only in a nail, no? I'm a dozer, a little early. Tiny the Cheshire, no, Shilly. Tiny the Cheshire, but a shin. Ni ba de da li ga ma de me ma de ma we me da. Hello. Ye je kon de mi la. Ma de ju sa de ma la ta ju du ma ta.
ช่วยงาเดียบใจเดียงาเดียบมีบีบุกที่บ้านถ้าเราซีมาไก่ตาน่าสั่งอะไรท่าอาเซียมาสุนโอ้ตะเคียนเนี่ยชาวเซลีโน่รัตรมาชาวโน่พิงเกชลาวเบตัวเมชินพิงเกชลาวเบตัวบ้านเบรดีงาเดียบมีลีไม่รู้ละเปลี่ยนตัวหนูจีเลยงาเดียบเปลี่ยนเว็บอีเมลตัวหนูละงาเดียบมามีละมีละชาบลาวเลยสติอันนี้เลยจะอุสงอาเตงเนี่ยไปตอนอ๋อแต่เตงยังไงแต่เตงชาเสดตรงไม่เชื่อเลยชีแต่เตงยังไม่ตรงไม่พิทาเลยซึ่งเตงยังไม่เอาตรงไม่พิทาเลยมันมีอยู่กี่อันนี้อาซีลี่อันละลงเอ๊ะไปยี่ซีมาเกิดตรงไม่ละทาเลยเนาะตรงไม่ละทาเลยตีเลยมาส่งอาหมูใส่ลียาเซนชูนอร์อาหมูโอเคมาอาหมูเบียวเบียนเนาะอาหมูยาตอนนี้จะเชนยิลูอ่ะเชนอะไรอ่ะเอ๊ะไปยังมาไกลอยู่เนาะจะเต็มไปไล่เจนยี่เจนหุ่นเจนที่ยี่เจนเนาะยิลูเต็มเนาะเต็มเบบี้อ่ะเต็มเซตเขาเด็กแต่พี่ซีรีบลาวเลยต้องงาเสียงงามูเราไม่ชิวชิอยากวิ่งมาแล้วต้องงาต้องพี่เอาละชิดตามีท่าเลยเด็ดได้ใจอยู่ฝันงาต้องเราใจเดินยังมาเลยไปลีเซ่คนเนาะลีเซ่คนเนาะไปได้ใจงาต้องไม่ใช่ตาชิดตามีท่าเลยเด็ดคุณไม่เคยซีอาชิดตามีท่าเลยเด็ดมาเชอรี่ชิดตามีท่าเลยชิดทำแบบเดียวอ่ะนี่เหรอมาตามมาลานจะป่วยโอเคมาตามมาจะป่วยเนี่ยมาตามมาคุณจะหายไปเลยใช่จ้าล่ะชาลีก้ากูชาลีกูไม่ยาวเลยบลาบิโอระยามาลีดาบลาบิโอระไม่เส้นเตียงไม่ยาวเลยถ้าเส้นเตียงไม่ยาวเลยกูชาลีกูยืดซีรีกว่าเนาะฉันว่าลีเดียวเวบิงาเดียวยังสามล้านลูกลีเวบิงาเรายังสามล้านลูกเส้นเตียงไม่ยาวไม่ใครรู้เนาะยามาลีดาลีอะงาเตียงเวบิงาเตียงอัลลอฮ์วะใจกับอันนี้สมัยงาเตียงตาลีใจน่าเลยกูเตียงสูงน่าเลยชิ้นเจ้าลีอะลีคุณยามาลีงาเตียงบิลเลตคุณยามาลีใจลูเนาะชีก้าก็ตาเขาเด็กทำไมยี่ชูชูลีพูนลูลีเนาะพูนบ้านเตอร์ตาลีงาเตียงบิลเลตบิชใจยูฟายนุยามาลีใจปาร์เรกูจอลีงาเตียงเนาะใจเด็กเนาะเซนบิชิลาบิชิลายายูเมลีเนาะคูบินาเนซีบิลเลตเมลีเนาะมโหสถเซก้าทำไม่ได้หรอกคนนี้ชิดอันนี้เดียวอ๋อทำมาเช็คชูเลยชูนี่เลยนี่ชูเขาเกี่ยวกูงาเต็มปีเลยเดี๋ยวไม่ย่าจะอะไรแม่นอนมาเลยเฮ้ย sorry แบบมันนี่มาป่าละคุณยังแบบผิวอย่างนี้มาสนุกการ์ดมาป่าวะโอ้โหละกันละเดี๋ยวมามาเช็คสูไอ้นี่ละเลี้ยงจะกันละต้องใช้ชาวละพี่จะต้องใช้ชิจะต้องใช้จอเลยนะจะพิสิลีวะพี่ไม่รู้ละต้องซีมาก็ยังไปมาเต้อะเตลียาบลาวเลยเรเนซาตองเลยดิอ่ะโอ้ตองตองเนี่ยหอดบ้านซีเมียเลยตะกะละชิเซนนี่เบเชบาโลเซเตอ๋อบ่มีหรอตะเต็มมีบ้านติชินนี่ปาระเนี่ยเจยนะเต็มเปบุชิเลยอ่ะตะกะละเนชิเซนนี่ตะเต็มกวยมาตะเต็มกวยบ้านยะตะเต็มกวยปาระเนี่ยเจยะเต็มเปบุชิเลยอ่ะตาลียาน่ะเต็มหนองไปทาเตะเนเนลีนี่เลละเรเจตัวญิญญิลิဖြစ်နေလို့အကြောင်းကလေအယောင်ညင်းညင်းလေးဖြစ်နေလို့မမချေရအသေးလေးတသိန်းခွဲပေးလိုက်တယ်ဟိုင်းကွန်ပျူတာကိုဟိုင်းမရှိတာလီနေနေညင်းတသိန်းခွဲပဲချိန်တာပါရောဟုတ်ဘာမဖြူရေဆမ်းမပါလို့ဒါလေးပြပေးမလို့မာကြီးကာလို့စိတ်အညာစိလေးနော်ကာလာဆန်းချစ်စရာလေးဒါလေးဘလောက်လဲကောတီးပါ200နဲ့တောင်းဒါကဒါကလည်းနဲ့တောင်းလို့ဒီနေ့နပူရ
ชิดได้นอนมาบ่มีบ่มางาได้ชื่อใจได้งาได้ยามมาเนี่ยเปียง
was empty when you told like you'll be home. How could you not? Tell Sally, be as a job. I'm not paying you, you know. I think I don't know. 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 I don't Milan, tetengue. Kau minyak, orang lihat tetengue kau minyak sih. Kau selipan cai you 1.5. Tapi bapak me, di sampai dia bimen, no. Tane, kita tane, no. Orang lihat di sampai dia bimen, orang lihat cai you 1.5. Jadi kau bimen lari, sesiapa. Atau lo yang lari, kau je yang lari, orang lihat yang lari. Tane, no. Atau dia bimen, kau je bimen. Atau dia bimen. Tali. Cuma kita dia bimeno, jadi lari. Cuni para tak kuwe. Mama kini singa sekeman lipilo, no mama ini. Mama cisu sekeman lipita. Lari mama dalili. Tuka cium para ramai tenis. Tenis no mama. Kita tenis ini malu masuk cium palu hotel iya. Cuno para chasa lipai ni. Cuni lo para. Jadi lari no mahau. Jadi mahau no lari. Cuno para hotel. Mapia bimeno Dalili Cuno ano becek da mapiu Ngadei mecek Chau dei ma bimere Dea Bibili Si dei la tara Kiti dali ali Malu yang dah lika wato, caw ting bini dah, si ting lah dah le, jual malai, caw seli caw sang api ye no, lara li si piapi bawa, si awi piapi meno, si awi piapi bawa mesu, kena bino tu. Kita si ting lah dah le no dalia, tanya si, tapi macam para tak kube, aji li le lara masuk guna caw seli pak. Siri ya, mai dia no. Mana kata pun sebutkan aku Siri ya. Kita lihat, cuci lagi no. Allah baca lupa. Cenosu ngati no. Ati, kalau tengah yang sah. Ati kau asyik cium no. Kucing ini dalia miao, tetapi kau ya cium no. Tetapi kau pilih jamiao kucing ini. Allah baca kembali. ไม่เลยจ้ะเบ้ไม่รู้อาจจะต้องไปบ้านเรามีอะไรไม่มีช่วยหนูเล่นอะไรมาที่นี่จ้ะอีอีชิลามาที่นู่นฮันโอเคโอเคบ้างจ้ะยี่สิบมาเกะอยู่เลยนอนนั่งเตียงอย่างสามนั่งเตียงก็ร้องไปเลยมาที่นี่จ้ะอีอีดาลียาเลยนอนตะท้องคนนั่งท้องสิท้องคนนั่งท้องสิเนี่ยดาลียาเต็มมาไม่มีกลาบาสสายมีกลาบาชิ ตาลี่ยังไม่ยาวเลยน้องกูเจ๊ยแต่คุณมาไม่ยาวต่อตาลี่เลยไม่ยาวบูเลยจอมเองน้องแต่ตีกูไม่ยาวเลยแต่ลี่ดูชีเดียตีดีขนาดแต่ลี่ไม่ชีอ่ะแต่ตีกูไปไล่ที่ฮาลี่มาตีไม่ยาวเลยคนตียาวเต้หัวเบี้ยมาไม่ยาวต่อเจ้าอามาบันนักการอาตังสิบีเจ้าไปไม่เต้มายาวส่งลี่ชีน้องตีเจ้าไปไม่ชีตาลี่ยังอาตีไปไล่จ้า
เฮ็ดข้าวก็คนละเต็มไปทานเนี่ยนี่ลูกเลยเนาะคนละเต็มสุเปลี่ยนยาวเลยใช่คนละเต็มสุเปลี่ยนยาวเลยจะอาชีลาเดไม่สู้เนาะดาลิตะกะละเนี่ย60คนตะกะละ60คนมาอย่างสูงเตะปะไปเมจะไปเมปอตุปอตินะวะเนี่ยตอนนี้เฉลยเนาะล่ามาเนาะเฉลยล่าเลยเนาะดาลิตะกะละเนี่ย60จอ160จอเลยคนนี้มาอ๋อคนนี้มาล่ะ160คนดาลิคนละเต็งจ่ายอยู่7มาชิไอ้ตะคอกคนละเต็งไปท่าราอะคุมาเปลี่ยนอย่างชินน่ะเนาะไอ้ตะคอกก็15เต็งเอาไม่อยากบอกไล่จ้าดาลิอ่ะดาลิจ่ายอยู่7คนดาลิอยู่ไปมั้ยเนาะคนละเต็งไม่อยากมาแล้วจะจ้างทาได้ทาได้ชื่อเลยเข้าใช่เลยฮัลโหลฮะตะลิจ่ายอยู่7คนละเต็งเนาะตะกะละเนี่ย60คนฮัลโหลฮะอะยังไม่ป่าวญัณนามาลิฉันเอาปะไปมั้ยเนาะล่าเลยยังล่าเลยดาลิลิอันนี้ติ6คนตู้เวตู้เป๋ลิเนี่ยลิใช่อ่ะล่าเลยดาลิล่าเลยคนละไกลอ่ะไลน์อ่ะอะไรอ่ะอะคนละเต็งยิงอ๋อฮัลโหลชิมาตะติโอเคแม่มาเต้ไปล่ะจังกะโอเคตีรอชุมวยแล้วเดี๋ยวจะฮะไม่ยาลูกเลยจังนี่อะยาโบทุบไปตัวลูก130อ่ะนี่อะมาเวท่าจาบิมันยาบุญวาลีตะไตกวยซี้เราไม่จาบุตะกะละมา4ไก่งาไก่ติลีตะกะละตะไตกวยเราไม่จาบุญวาลีเอออัตวาริจาเลยไม่ยาลูกเลยจังนี่เนาะอะมาไม่ยาหน่อยลูกเนาะမဟုတ်တရား30လေးမမနုနုမို့လို့တခြားသူဆို150ရောင်းမယ်တခြားအခုလေးတကယ်လို့အဲ့ကြောင့်မတည့်ဘူးဆိုအမအဲ့လောက်မရောင်းနိုင်တော့ဒီလားအမနဲ့ကြလုံးနေကြဆိုတော့လေငွေပေါ်ပဲရောင်းပေးလိုက်တာ130နော်ဟုတ်ကဲ့တထဟုတ်တယ်မမကြီးမရလို့เนาะ130ရောင်းဘူးပဲမို့လို့ပါမကြီးအဲ့ဒါအမဘွဲကတော့ညီမလေးမရဘူး130ချတယ်မရင်းကဒါရမအေးဝယ်ထားတာနှစ်ပေါက်နေပြီမဝေဖို့ပဲရောင်းပေးတာအမအဲ့လောက်လေးမပြောပါဘူးအဲ့ဒါလက်ပွင့်မယ်စားရတာမရလို့လေမမအဲ့ဘာလဲလိုက်လို့နေလို့เนาะမမအဲ့ဒါလေးကမရလို့အဲ့တဲ့အာနာလို့เนาะဒါပဲရှင်းခလေးဘယ်လောက်လဲဒါ70တောင်းပါဗျာခလေးက70တိန်းနဲ့တက်ကလက်30ဘာဒါလေးခုနတောင်းရလိုက်ရအောင်လေအမအသေးလေးပြပေးမယ်เนาะပြပေးပါမယ်ရှင်လက်ထဲကမမ900မေးပေးမလားဗျအရင်ချိုးရတယ်ဗျာမေးလေညီတော်တသိမ်းပေးမလားတသိမ်းတသိမ်းခွဲပေးထားတယ်မမတန်တန်ဝင်း U1 မမတန်တန်ဝင်းရမှာเนาะရောင်းရီဒါလေးက U1ဘာတသိမ်းရနိုင်လားဟုတ်အလားလေးကတသိမ်းပေးလိုက်ပြီနော်ရောင်းပေးအောင်နဲ့ခုနီးကလို့ဟုတ်ကိုကစ်နာရောင်းပေးမယ်ခုနီးကလို့လလလေးရောင်းပေးမယ်နော်သူလေးတဲ့ရတာအလားနော်အဲ့အကူရတဲ့ဟာပြပေးမယ်အသေးလေးရင်ပြခါလို့စီပေးပါလားတစ်ချက်လောက်အသေးလေးပြပေးမယ်တစ်ချက်စီပေးမယ်နော်အဆူလာလေးပြလိုက်မယ်နော်ဒီနီလာလေးပဲဈေးလေးအဲ့ငါးသိန်းစီတောင်းခိုင်းနေတော့ဈေးမကြိုက်ဘူးဗျကြောက်လဲသိမ်းမလားလို့လာတယ်ကိုချင်းမင်းခတ်မမတန်တန်ဝီအဲ့ဒါလေးကမရဘူးတဲ့တသိန်းကမရဘူးလေနော်တစ်ခွဲပေးထားတယ်ချူလို့ပါအဲ့ဒါလေးတော့ချော်လိုက်မယ်နော်ဒီလိုရေလလလေးစထိုက်ပြီးဒါမကြိုက်ဘူးဗျာသူကမျက်နှာမှာဈေးကြီးပေါ်ပြီးမှငါးသိန်းစီဆိုမကိုက်လို့နော်
ชวนงานีอาจารย์ก็มาแต่เดี๋ยวนี้เสียทำไม่ยาวเนาะไม่ยาวรู้บ้าต้องคอยไปท้ารู้เลยชวนไล่เดี๋ยวมาทารีบเล่าเลยก็ตีทารีบเล่าเลยละลาลีฮะฉันว่าใช่โอ้อาชีพอะไรสุดนี้สุดชิคกี้พายตากันเนาะมีอาจารย์กูจีเนี่ยดูทับเล่าเลยชิแต่ต้องเซนนี่นี่ต้องเซนนี่นี่แต่การ์ดเป็นชิ่งเนาะงาตีมีเบลีชิคเลยแต่การ์ดว่าพี่ตาเนี่ยร้องอ๋ออันนี้เจ้าตัวบีอันนี้เจ้าตัวบีเนาะยังเอาเนี่ยเจ้าตัวบีชิคกี้พายอันนี้อ่ะจุลาบ้าเราเป็นลูลูอาณาลูเท่าตัวเสียยังบูเบ้ฮัลโหลมาเท่าตัวเสียยังบูเบ้อ๋อคนละเดียวมาสู้ฮะยังมาสู้คนละเดียวอะไรบีฮัลโหลยังไม่ยังนี่ดูยังมาสู้คนละเดียวยังไม่สู้谁对我妈妈确认那生啊对老比他的没哪有的这个人被学的叫谁拉的叫谁杀的呢啊杀的啊杀的啊你的啊给你的啊给你的妈妈那生啊比他的这个人没真的都是啊当然没有养不表达的是妈妈逼我去那生啊怎么记得那生啊怎么挂了喏，我估计就要吵的。他阿挂你个，那生阿爹那边打的喏，边位问啦，问的你话哩，给的你话哩问的喏，边位哩你哪问的？考虑了些也太麻烦，哪里边嘞？มาเบี้ยวตลอดเลยวะเนาะขอเรียนเชียร์เนาะถ้าซีมาใกล้ปุ๊บน่าสงสารชิซีกว่าเลยเนาะสงสารเดี๋ยวที่ไล่บีบเลยเอาเจียมีสิทธิ์แล้วเนาะเป็นสงสารแล้วสิเสด็จแล้วสิเสด็จเนาะยามาวะขนาดนี้นะยังเสพอยู่เชียร์ทีนี้อุปยาปีเมย์ขนาดเตลี่เรียนอุปยาปีมันรู้เนาะคุณจะเชื่ออะไรหรอเตลี่เรียนทำไมเราส่งเตลี่เรียนมันนักยังอาตองสิบไล่ต่อไล่มามาปีไล่กับปีมาปีไล่ต่อเนาะไล่เตลี่เชียร์ลาปยาลูเนเน่ร้องยิ่งเชื่อเตยเอาไม่เอาเลยอาตองสิบไล่ต่อเนาะทำไมเราส่งลีสต์กันละฉันว่าสักกันละเป็นปีไล่ต่อเชียร์อาตองสิอะถ้าปุ่นชาไล่จ้าฉันเอาชาอะไรปุ่นเลยพอเลยทุลุ่นเลยห้องสาวนี่อะไรจะเป็นแม่เนาะที่มาดาลีชาไล่จ้าดาลีก็พอเลยสูรุ่มมาชูลีลีงาเต็งปีไล่จ้าดาลีก็เซ็งกันละนี่ลีชาวเชื่อเซ็งฉันเนี่ยปุ่นงูเซ็งกันละสูรุ่มฉันเนี่ยปุ่นเซ็งกันละสูรุ่มติกายอยอลีเนาะติ๊กการ์ยอยอลีบาชิแต่ยังไม่เอาเลยเขาเดี๋ยวเตลี่ดิทีนี้เนเน่ยี่เนาะทำไมเชื่อเสียเลยมาอย่างส่งลีดิแต่กัน
ลกูจะนอกางาตองสิไปเลยแต่ติงเอาไม่เอาเลยทีนี้ดาลิงาตองปุ๋ยสูเปลี่ยนไตไปเมลีเนาะงาตองสิปุ๋ยไตไปเมชิตะกะละตั่วชะไล่ตาสะตะกะละชะว่าอย่ามาเปล่าให้โหมมาเอาไปได้อีอะมาเนี่ยพอเจอฉันน่ะแหละไม่เอายังพูดอันนี้เป็นสายมาดิแค่ตัวเสียงอ่ะตัวเปล่าเลยตัวลองชอบตีขวายเนาะใช่แล้วตีเนาะตีดีที่น้ามาเบ้อชูซ่ามาเชียเนาะไม่เป็นเมเรชั่นล่าเลยล่าเลยชอบตอนเนาะติ๊กไก่นี่นี่ลีมูโลเลยนะอะเตลีดิติกันนี่นี่6ตองไปไล่ไปทีดิ6ตองสิเอาถั่วปะไปมั้ยอนีละละนี่ถ้าลีปะไปชินน่ะถ้าบลาวเลยอบายชาไปละอาชีอานีละปะไปเนี่ยนี่อ๋ออาชีอานีละไปหาลีเลยปะไปมั้ยเนาะฉันน่ะสิมาคลัชเองไปเผ่ไล่มั้ยกัวชิกากาจี้อ่ะเนาะอะไรปะไปทีนี้ล่ะเลยเปล่าอ๋ออันนี้เลยเปล่าเลยเสร็จได้เนี่ยจริงๆ44 44เบเชียเนาะ how much มัมมาเชอรี่44เบเชียชิထားရတယ်ရှင့်130ပဲရှိတယ်130ဆိုတော့အမ် point 40လေးပေါ့နော် point 40 high မှာချူချူလေး high မှာရှင့်စနေမေးမလားဒီဒီအသေးအလုံးကဘာလဲအသေးအလုံးက9သိန်းပြပါလိမ့်မက်ဆီမပေါ့ကပေါ့နော်အသေးအလုံးက9သိန်းမှာရှင့်ဒီပိုင်းခဏသိမမဒါလေးစနေပြီးလိုက်မေးမလားဒီမမေးတော့ဦးလည်းနဲ့သိလာတာဆိုမကင်ဘူးနော်ဒါလေးကကြော်လိုက်မယ်ရှင်ဈေးမကလို့ပါဒီတိကိုရပြပြပြမဒီနီလာလေးဘယ်လောက်လဲကျော်လိုက်ကျော်ပေးမယ်လေငါသိပြီးလိုက်ပြီးကိုကျော်လေးမရအောင်လည်းကျော်လိုက်မယ်နော်ဒါလေးကဆယ်သိန်းမှလည်းဈေးကတာဒီပိုင်းအသေးလေးကမမချယ်ရီပေးထားလို့နော်မမချယ်ရီပေးထားလို့ပါဒီပိုင်းဒါလေးတုံးတော့လေးလေးဒါလေးတုံးတော့တုံးတော့နီလာလေးဆက်ဆက်လေး90 by 90တုံးတော့ဟုတ် sorry ခုပါကို sorry နီတုံးတော့နော်ဒါလေးမပေးတည်တည်ဟုတ်မမကိုချေးရမယ်နော်သွားမေးပေးနေရရှင့်မမကိုချေးရမယ်နော်အဲ့ဒါလေးချစ်စရာလေးဘလောက်လဲ7300ပါညမှာချေးဒီကနေလာရည်ထက်တသိမ်းဝမယ်တသိမ်းအချောလေးရေးပေးပါအောင်မမ65 point ဒါလေး65 point နောက်ချတာနော်ကိုနိုင်ဦးကျော်နဲ့မမခင်ရစိန်ကတလီတသိန်းဘလောက်ရမှာဘလောက်ရမှာဘီပီလူဘီပီလူဘီလိုက်လေးဈေးလာတသိန်းခွဲမှာတသိန်းခွဲနော်တလီတသိန်းခွဲမချယ်ဒီတသိန်းခွဲပြီးလိုက်ပြီမမချယ်ဒီရမှာနော်ဒါလေးကတစ်ခွဲပြီးလိုက်ပြီမမအရင်ချဖို့ကောင်းနေနော်65 point 65 point မှာရှင့်တလီချိုင်ယူ 1.5 မချယ်ဒီဒါလေးတသိန်းခွဲမေးပေးနေရနော်မေးပေးမယ်ကြီးရဲ့တော်တော်လေးကြီးလို့ဟာမကြီးတော့ဝယ်ပေးပါလေအတန့်ဆုံးဘယ်လောက်ပဲချက်တာတော့မပြုတ်ကျွန်တော်ကဘယ်ရလာကိုစစ်သေးပါလိမ့်ဆိုင်တော့ဘယ်လောက်ပဲချက်တာမှတိချပြက်မီးလာကျွန်တော်မပို့မတိုက်ပေးတော့အဲ့ဒါရောင်စားဖို့ဖြစ်နေပြ9000ကိုရောင်စားမှအဲ့လောက်ပဲမလည်းကြီးကြီးကြီးရောင်စားတ
จอเลยไม่เต้นให้อะไรป่าเลยเนาะคุณน่ะอยู่จอยังไม่มาขึ้นยังเสียงแม่ลีน่าจะรู้เนาะถ้าที่ถ้าให้ต้องต้องสินี่เลยนี่อะบาลูกกว่ามาลงกว่าเลยกว่าเลยกว่าเลยอะไรจ้าเชียวช้าเลยยาวเลยยาวเลยอะไรไปจ้าเชียวสิแล้วถ้าเจอแล้วทำไมงาต้องสิแล้วถ้าได้ตาลิ้นสิมาไปยาจังยี่อ๋อยี่ดีมาเนาะชี้อ๋อเนาะโอเคมาจังโอ้มาไม่ยังตาลี่อ่ะขอยาลี่ดีเนาะฉันเอาตองตองซีไปไล่เดี๋ยวคนละตองซีละท่าเด้เฉยไปเหมเนาะสนักกะละชี้เด้ห่มมามาสนักกะละหายเนี่ย if I'm from Malaysia can buy it you can buy I will send hola a po we me no I will send to Malaysia sanakala so do pya mya ro le tikai nga mu tikai le tikwe le pa me nga mu le pa me no 3000 me pi ba he ne ya le kwa ni ye no da 6 la le da me zi ya le la le yang bo thau pi lai le nyua le xin yang a ko ho de ho mama yin yang le lwe lo sorry no la yin มาเนาะมามาลุยเอาลุยเอาโอ้มามาลุยเอาเนี่ยลวยตั้วลูกกุยอ่ะฉิดตัวใหญ่ค่ะเบคลีสุอย่าจาลิขอเลยอ่ะจาลิสุเบคลีขอเลยตันเนี่ยโอ้ thank you ชิงต้องต้องควยมีมั้ยล่ะไปต้องต้องควยต้องซื้อลงมาอ๋อด่ากว่านี่อ่ะเนาะกูยาวอีดาลีก็ไม่ไก่ปูเนาะ 3,000 ซีลောက်มายาวมาอะไรดาลีอ่ะตะ3ซีจ้าတော့อะหลูတော့ไม่เวชิงชิจ่ายเลย 5,000 ซีลောက်ไล่เวเลย 5,000 6,000 ละเลย 6,000 တော့ละเนาะ 5,000 ซีสนิง5ลี60 5,000 ซีดิอัทวาลีนี่จ้าเวลุไม่เอาดาลีนี่จ้าเลย 3,000 ละไปเต็มเลยเนาะ3มัด3มัดติกไก่ลีเลยว่าปลีเลยไปละเลยดาลี5,000 ซีบาชิเลยโอ้กุยอ๋อดาลีก็ 5,000 ซีบาเนาะ 6 เต็งมะม่าไม่ใจตัวล่ะติชาไม่ไปฉันก็ไม่ใจตัวติลุยังเลยก็ไม่อยากตั้นล่ะแต่มาเลยมั้ยกอยาลีนี่สรอหมึกกลีนี่รอชื่อเลยดีล่ะโหล 100% ตั้นน่ะတော့မဟုတ်ဘူးမစိုးဘူးမယ်ဒီမှာជីជីเนาะအကျဲတော့ပွင့်စီပြပြီသူအဝဘတ်အလင်းဘတ်လေးတွေလောက်ပါတယ်နည်းနည်းလေးတော့ရှိရယ်ဘလို 100% တော့မဟုတ်ဘူးရှင့် 85 လောက်တော့ 85% လောက်ပဲเนาะတန့်ရှင်းကုန်ကလေအမြုပ်ပါလေခေါ်ရလေးတွေကြာအမြုပ်မလွတ်တတ်ဘူးလေနော်5,000ပါ6,000ပါဝယ်လို့ရတယ်6,000ကကျွန်တော်တို့အရင်ဝယ်ဝယ်လို့မရအောင် 6,000 ပါမှမရအောင်တလီမီလိုက်5,000ဘာလဲတကယ်ဆိုအမှန်ညကနနေဦးမရဘူးလေနော်ဟုတ်အခုရေးမရဘူးလေ9,000စီကြာတော့မလာဘူးကလာလလလေးရှာမယ်ဒါလေးမရအောင်ကြောမယ်နော်9,000ဟုတ်လဲစောက်ထားခဲ့ပြီလေဒီမှာပါပါလေကျေးယူလိုက်ပြီနော်အဆူမဖြစ်နိုင်တော့ဒါလေးကမချယ်ရီတသိန်းခွဲပေးလိုက်တာအရင်กว่าမှာတဲ့ငါးသိန်းအောင်မရဘူးလေမမ3သိန်းလောက်ထိလာတယ်ရှင့်ခုံတိုက်တာမဟုတ်ကြောက်လာလို့နော်ပွင့်ပွင့်လေးခုံတိုက်တာမဟုတ်လာလို့ရှင့်ဗရများလေး65ခွဲဖြတ်လိုက်မယ်နော်ကြော်ပေးလိုက်မယ်နော်မမချယ်ရီဒါမရဘူးလေနော်မချယ်ရီနည်းနည်းကြီးလို့ပါကြော်လိုက်မယ်နော်မရအောင်မ9,000ကကျွန်တော်ရောင်းစားဖို့ထိကိုလိုက်တိုက်ပေးထားနော်9,000ဈေးကရောင်းစားဖို့ထိကိုလုတ်ပေးထားရှင့်ညာစားဖို့ထီတောင်တိုက်ပေးထားတယ်ကျွန်တော်အဆုံး5,000စီပဲဝယ်ရတာ9,000စီထီတောင်လိုက်တာမကဲဆိုချုံမယ်နော်ဒါလေးကဒီပိုင်းရတာလေးကကျော်လိုက်ပြီဒါ3သိန်း3သိန်းကမရဘူးပါပါပါတယ်ကွာမရတယ်တခြားဘေးလေခဏတစ်သိန်းခွဲပဲမေးထားတော့အခုက3သိန်းရောက်လာလေထောက်ပြတော့ခုံတော့မေးပေးမယ်တဲ့နော်ဟုတ်မေးပေးမယ်တဲ့ရှင်ကစ်တီယူမေခုနကယူချောစကဲမတ်တင်နေနော်ဟုတ်ကုနာယူချိုရမှာနော်ဂတိကခင်ညွန့်စိမမခင်ညွန့်စိပြီးတော့ကုနာယူချိုကုနာယူချိုရမှာနော်မမချယ်ရီတို့မမခင်ညွန့်စိတို့မကြိုက်တတိတိုင်မလားအမချားစရာလေးအစိမ့်လေးတွေပါတယ်နော်ဒီနှလုံးစည်းလည်မှာတာ
เสร็จลงสิมันถ้าก็เชิงแล้วจ้ะล่ะเชิงเนาะพอถ้าเชิงค่ะมันมีเหรอโอเค10ลง10ลงซีเนาะดาลีเนี่ยดาลี3000ซีมีไล่มาရှင်းရထုတ်တယ်အမမမမစပင်နေတော့စပင်နေပါရှင့်မမကြီးဒါလေး3000ဈေးကလတ်80တော့မ60လား50ပဲမိလို့ရတယ်55ဘေးစိတ်ကလတ်ချပြီ50 3000ဈေးဘုံဝယ်ပါအမဝနည်းနည်းလေးချချင်တယ်တည်မလားနည်းနည်းလေးမိပေးလိုက်3000စိတ်ကလတ်ချပြီဒါလေး3000မ3000မိထားပြီလားအခုပြန်မိလိုက်လေအခုကမတူတော့ไปไล่มาโดเมเมียถ้าลิจ่ายจะเกลือกู3000เนาะถ้าเอเดเวไคทาลูกป่ะฉันเอาเอเดเวไคทาลูกป่ะชิแล้วสุดโดเมเมียถ้าลิอ่ะ3000ฉันเอาอีกรอบเลย3000ไปทาเนาะดีไลท์สุดอ้าตะบอกกันเนี่ยเปลี่ยนเวไปเนาะจอกดิเนาะตะเปียสุดเปลี่ยนเวไปเนาะถ้าลิชินเนี่ยอ่ะมาละไอ้အမချောက်ကပါရှိရတော့ဒီလေးဘလောက်လဲနီလာလေးပြပေးတယ်နီလာလေးပါလေ15သိန်းနဲ့ဒါလေးကတစ်သိန်းခွဲဝယ်မယ်ချစ်ကလေးပါပါဘောလေးပေးလေးဘယ်လိုစပင်းပေးတာဘေးထားကဲနင်းပေးထားတာနီဟောခဏခဏလာပြအောင်ဒါလေးငါတစ်သိန်းခွဲပေးပြထားအောင်နီဟောဒါလားဟုတ်အခုမှဆွဲခဲ့တာဟုတ်လားတကယ်ต้องได้มาจ่ายไปเลยตะมีไปมาไปเลยไปต่อแล้วไปหนอมาไปย่าจ่อต้องต้องสิครับคุณยังใจเด็ดสุด3000ซีก็ตามีไปได้เนาะโดมเว่เด้ตูโดมเว่เด้ဟုတ်တယ်ခလက်60โดมเว่ยောင်းမယ်เด้เนาะถ้าจะသိခွဲမီးလीချစ်ครับนะသိခွဲတော့ခဏ3000ไปได้ค่ะกว่าเลยกว่าเลยไปมาจ้อนเลยกว่าเลยสิไม่ชิดတော့ဒီမှာတောက်ရှင်လည်းတရားရှိမှာပဲဘယ်မှာလဲတောက်ရှင်ဥမာအခုပဲဆက်တက်30လေဖဲအခုလဲဥမာလေးဟိုရှိမှာခေါ်လေတောက်ရှင်ခေါ်လာဒီပေါ်ဖိမဲ့မခေါ်တော့နဲ့နှစ်သိန်းကျိုက်တယ်ရလားမရအောင်သူငါးသိန်းရအောင်မေးပါလားမမေးလားဆက်ဥမာတစ်ချက်မေးပြမယ်အဲမေးမှဆိုမေးမှလာနေတော့ဒါလေးနှစ်သိန်းတော့လာတယ်တကယ်လား30ရှိလို့ပါရှင်နှစ်သိန်းတပွင့်ုံတစ်သိန်းတော့ကြမယ်နီလာလေးတက်တက်တက်နေတော့ជីជីတောက်တောက်လေးအခုထွေးရေကိုမင်္ဂလာပါရှင်မင်္ဂလာပါเนาะချစ်ကကအတိတ်ကလေးတွေကြောက်ဝယ်ပြီးလို့ရှိရင်လေအကောင့်တူတွေလာအပ်ပြီးမှလေဟိုကြောက်ပုံတွေကို screenshot ရိုက်လို့ရိုက်ပြီးမှပို့ပြီးဝေလွှဲခိုင်းမလွှဲပါနဲ့เนาะကျွန်တော် customer နှစ်ယောက်3,900လိမ့်ခန့်ထိထားလို့ပါကကတို့တတိပေးပါတယ်ရှင်ဟုတ်နှစ်သိန်းတင်တယ်ဒါလေးနှစ်သိန်းကဟုတ်ကိုရင်အောင်ရမှာเนาะဒါလေးကကိုရင်အောင်ရမှာဟုတ်တယ်သူတသိန်းခွဲကလေးကနေသူမတ်ပြီးနေရเนาะကိုရင်အောင်ရမှာရှင်တတိယကဟိန်းသူရမှာเนาะတတိယမမချယ်ရီအာအာမပယ်နေတဲ့ကျေလေးရအောင်ဘာပြောလဲဒီအနီးတပွင့်လေးကိုနှစ်သိန်းခွဲပြထားတယ်တောက်ဆောင်အဲ့ဒါလားဈေးရလေခွဲဈေးရခွဲဒါလေးကအနီးနှစ်ပွင့်မဲကိုနှစ်သိန်းခွဲပြထားတယ်မမလို့ရေးနေတယ်ကတော့တိတ်ပါဈေးမကရွှေချော့ပြီးတော့ဈေးမကကိုကျွန်တော်မလိုက်ရှင်ချော့လေးတွေပါလေနှစ်သိန်းလောက်ဆိုမစိုးတော့တပွင့်မဲကိုနှစ်သိန်းခွဲပြထားဆိုဘယ်လောက်ရောင်းမှလဲတဲ့ဒီတရားများတော့ ਇਦਾਂ ਸੀ 3000 ਬਰੂ ਪਿਆ ਮਾ ਅਸ਼ੀ ਮਾ ਸਨਾ ਪਿਉਂ ਅਰਾ ਦੇ ਮਿਆ ਆਉ ਨੋ ਮਾ ਸਨਾ ਪਿਉਂ ਯੀ ਅਰਾ ਮੇ ਮਾ ਸਨਾ ਪਿਉਂ ਮਾ ਟੱਟਾ ਰੋ ਅਖੂ ਮਾ ਟੱਟਾ ਨੋ ਮੰਨ ਗਾ ညီမလေးလားမလေးစနာပြောင်းအခုမှတက်တာတော့ပန်းနီထုတ်လေးပြပေးမယ်မမချယ်ဒီအခုမှတက်တာမန်းကအပေါ်မှာမတုံတော့စနာပြောင်းကမတက်ဘူးတော့အခုမှတက်တာကြည့်တော့ကြည့်ပါလေဒီခဏလေးအထုတ်ပြခိုင်းနေလို့ဧည့်သည်ကဒီမှာ11 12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 အန်ဒီလေးကလာတော့လာတယ်ချစ်တို့ရေဘယ်လိုမယ်ဆနာပြောင်းအမမအခုမှတက်ဟုတ်တယ်ဆနာပြောင်းအခုမှတက်တာသိလားငါးစလောရစီ62ပိုင်လေးရလေ3သိန်းပေးလိုက်တာ5သိန်းထပ်မလာခဲ့တယ်ဟုတ်လားအဲ့ဒါပြောတော့5သိန်းအောင်ပြီ5သိန်းထပ်မလာခဲ့ဒါလေးအထမလာခဲ့တဲ့ဒီတောင်းစီရမရမရောင်းပဲဒါလေးကကိုနိုင်ဦးကျော်ငါသိအထမရမယ်တဲ့ရှင်ပြန်ပြပြီဟုတ်မကီတီဒီမာတော့ညီမလေးလေးလာရှိဒီစနေဆိုတော့မဆိုးပါဘူးချောက်လေးလာရနော်ချစ်စရာလေးပင်ကေ့စ်လောက်ပဲသွားမယ်နော်ပင်ကေ့စ်လောက်ပဲသွားမယ်ရှင်အဲ့ဒါပါပြောရမှာဒီတောင်းစီရောင်းဖို့ပဲအဲ့ဒါမချိုက်ဘူး
โอ้คุยงดาลีอ่ะ4000ซีมายาวเมเรเนาะฉ่อไล่เมရှင်4000ซีมายาวเมฉ่อไล่เมเนาะจนกัตติตะเฉ็ดหลูเลยอืมกัตติเนเน่ลิเป้เตียเนาะตัวชุงอ่ะลิชุงกาวเนาะจ้าတော့ติติลิဖြစ်နေอ่ะป้าย40ลောက်ပဲရှိတယ်လို့မျိုးပဲကြည့်ရတယ်လीဒါလေးซีมကတ်ကောင်းကောင်းซีပဲချက်တာနူရာမတ်တက်တယ်နူရာပြပေးတယ်ဒီဟိုပြပေးဆိုတော့နူရာတက်တယ်เนาะရှေ့อ่ะနီထုပ်လေးပြပေးမယ်เนาะနူရာရေပြပေးမယ်ရှင်ဒါကလာရတာလေဟုတ်ကိုကိုရောမရအောင်နေလာကတပွင့်မဲကိုနှစ်သိန်းခွဲပေးထားတယ်တဲ့နော်တပွင့်လေးတဲကိုနှစ်သိန်းခွဲပေးထားတာအဲ့လောက်ကြမလိုက်ချင်ပါဘူးချွန်ပါလို့ပါရှင့်ပင့်ဆက်ဖိုင်ရပဲလीနော်တစ်30ပဲရှိလို့ချီအောင်ဆိုရွေးပါရင်နော်ဒါလေး4သိန်းပေးပါလားညီမလေးရှင့်4သိန်းကျန်တာနော်မရအောင်ချော်လို့မယ်နော်ညီမလေးဒါပြန်မေးမပြောသေး4သိန်းမပေးတော့ဘူးအဲ့လောက်ပဲပြန်ပါပြန်ပါပြန်ပါပြန်လာပါ4သိန်းနော်ဒါလေး64ဘတ်အရင်ချစ်ဖို့ကောင်းတယ်နော်လာလုံးလို့ဟုတ်ပန်းဒီထုတ်လေးကမချက်ရည်ရင်မီးတာဟုတ်ပါတယ်တာလီကမနက်ကဟာမလားမစနိုအမမနက်ကပြပြီးတိုင်းမမညီမလေးပေးလိုက်တယ်လေအမ5000စီပေးလိုက်တာ7000ပေးလိုက်တာနောက်သိမ်းပြလိုက်တာ4000ဘာမှနဲ့သိမ်းပြလိုက်တဲ့ဟာမနှခင်အထုတ်ကြီးအဲ့လောက်ဝဲချက်ရလေချစ်မလေဟုတ်မမတင်တင်တန်ရရလာတယ်မမင်းနေတော့ရရလာတယ်နော်ဒါလေးကချစ်စရာလေးတော်တော်လေးလာတယ်ရှင်ဟောတိုင်းကျော်မောင်မောင်လေးဒါလေးကစိုက်ယူဖို့နော်လေးသိမ်းပြလိုက်တယ်သွားမင်းပြနေတယ်ချိန်ဘူးဟုတ်တယ်ညီမလေးလည်းမချိန်ဘူးအဲ့လောက်ဝဲချက်တာမအာလေးသိန်းကလေတိုင်းကျော်ကြီးလေးသိန်းပေးလိုက်ပြီတော့မလေးသိန်းပေးလိုက်ပြီအဲ့ဒါလေးကလေးသိန်းမြန်ကျော်မယ်တီးလို့လေဒါဘယ်လောက်လဲကော့တီ35,000သိန်းနဲ့50လည်းမပြောတော့ဘူးရပြီလားပြောလို့ရသေးတယ်ဒီလိုရှင်းတော့ပြီးမှပြောပြောတော့ထပ်ပြောရလာညီမတခိုင်းတခိုင်းမင်းမရောက်တော့မင်းလည်းမိလိုက်ပါတက်သွားချောက်ပြမိမိလိုက်အဲ့လောက်ပဲချက်သွားလိုက်ပါတိုက်နေရပြောလိုက်ပြီမရရင်ကြော်မိုင်းလို့တိုင်းဦးကျော်ကျော်လေးကအမလေးသိမ့်ပြလိုက်တယ်နော်3သိန်းခဏပေးရလေးကမရသေးဘူးရှင်နှစ်ကလပ်ပဲရှိရဒီဒီငါမှုဘယ်လောက်တောင်းတာဒီဒီငါမှုဘယ်လောက်တောင်းတာ35ပဲတောင်းနေရှင်35ပဲတောင်းတာပေါ့နှစ်သိန်းရမလားဒီဒီဘာလို့ကွာမှာဘာလို့လဲနှစ်သိန်း6သိန်းပေးရမယ်ဘယ်မှတဲ့ဟမ်တဲ့တယ်ဘယ်မှမတဲ့တယ်မတဲ့ဘူးတဲ့ချင်တာငါသူဆိုဘယ်လောက်ကြီးမတဲ့ဘူးနှစ်သိန်းနှစ်သိန်းဘယ်လောက်လာတာ6သိန်းပေးရ6သိန်းတော့လာလားအရှင်ကဖုန်းနည်းနည်းညင်လေးဒီဒီအခုတစ်သိန်းမဝယ်ချင်ဘူး3သိန်းဝယ်မယ်3သိန်းမှန်ချင်4သိန်းဝယ်မယ်4သိန်းတကယ်ဟုတ်ဒါလေး4သိန်းပေးလိုက်တယ်နော်6သိန်းလာထားတယ်မကရွှေရှင်4သိန်းဝယ်ပြီး5သိန်းလောက်ရအောင်စားမယ်နှစ်ကလပ်ပဲရှိရနော်တစ်ကလပ်ကို1သိန်းစီပေးလိုက်ပါတယ်ရှင့်တစ်ကလပ်ကို1သိန်းစီပေးလိုက်တယ်မရအောင်ဟုတ်မတင်တင်တင်တဲဒီမှာတစ်ကလပ်ကို1သိန်းစီပေးလိုက်တယ်4သိန်းပေးလိုက်တယ်မရအောင်နော်6သိန်းလာထားတယ်မကရွှေရှင်6သိန်းတော့မဝယ်ချင်ဘူးအမအရှိလေးကအပြင်မှာနည်းနည်းချိုးတယ်နော်ဟယ်လိုကောင်းပါပြီဆက်ဆက်ပြီးတော့အားလုံးကိုကျွန်တော်တို့ကလည်းဆက်ဆက်ပြီးတော့အားလုံးကိုတိုင်းဒီကတည်းကချက်သိန်းလာထားတယ်ဒါလေးကကျွန်တော်အဲ့လောက်ပဲကြိုက်တာရှင့်မမတို့ကြိုက်ရင်လည်းပိုဝယ်ပေးမယ်ကျွန်တော်တို့အဲ့လောက်ပဲကြိုက်တယ်နော်၄သိန်း၂သိန်းစီ6သိန်းဆို3သိန်းစီချက်မှာတပွင့်ရတဲ့သိန်းခွဲချမယ်ရှင့်တပွင့်ရတဲ့သိန်းခွဲချပါမယ်6သိန်းဒီလာလေးကနှစ်ကလပ်မမနှစ်ကလပ်30လားအဲ့ဒီလာမရောက်တဲ့နော်မကူကျေးရေဒီနီလာလေးက3000ကမရဘူးတဲ့နော်အကြောင်းကြောင်းလေးကြော်လိုက်မယ်နော်မအရေးကွက်လို့အဲ့လောက်ပဲကြိုက်တယ်နော်ဒီဒီဒါဘယ်လောက်လဲအဲ့လိုပဲ3000ပဲစစ်ပြီလေတာလီကဒီလာလေးတွေဆိုက်တယ်ဒီကလက်ကျမမနှစ်ကလက်30လားမသိဟုတ်တယ်နော်နှစ်ကလက်30မမယမတိတန်ဘာလေးအလောက်ပဲကြိုက်လို့နှစ်ကလက်နဲ့ဆက်တိပဲရှိရငါးမူလေးငါးမူလေးဒီဒီသိန်းပြလိုက်တယ်မရဘူးဒီဒီအလောက်ပဲကြိုက်လို့နော်ငါးသိန်းရောင်းစားမယ်ဒီသိန်းကြိုက်တယ်ငါးသိန်းရောင်းစားမယ်ဒီသိန်းမှာလည်းတက်တယ်ငါးသိန်းရောင်းစားမယ်ဒီလီလာလေးဘလောက်ငါးသိန်းရောင်းစားမယ်ဒီလီလာဘလောက်လဲတော့ဒီလားတော့ပါတကြီးကောင်ပြန်ရည်ကျော်ရည်တော့
นี่ละอาชีพบลูลีเลยอะไรอาชีพไปยี่ห้อยังไงอาชีพเลี้ยงมาอาชีพเลี้ยงมาเขาที่มาเลี้ยงสนับอยู่ไฮมาชิมีรูปวิบจิตเลยน่าจะเจอเราอย่างมาเลยอย่างเราไปที่ไหนไม่ใจละไม่ไม่มาไม่ไม่มาไม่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 ก็จะทักเลยทั้งลีลีได้มีบีเมย์เนาะแม่มาติดยาไม่ใช่ลีลีก็มีบีเมย์แม่มาติดยาพามีทั้งลีก็อะไรบีดอที่ไปยาเมย์เนาะแม่มาติดงาสแม่มาติดทั้งลีได้ลียาเมย์เนาะมีบีเมย์แม่มาแม่เนจ้ามามีบีเมย์เนาะอะเต้เปล่าเลยเต้ตรงนี้ไม่มีอะไปเลยนี่ลาพิลานี่ลาพิวเตลีลาตอลีเนี่ยนี่เนาะต้องตายอย่างพิลาโอ้แม่มันแน่จะมาตีอ่ะมันเนาะพี่อ่ะงาตองงาตองอะไรจีนี่อะไรซีบีอาจีเซียลากวยมูบูเบกาเตต้องติงต้องต้องติงเวกันนะอ่ะงาตองเวยอะไรตองจะด่าจีนะมาเชอรี่เตหูเตลีงาตองพิลาเดี๋ยวมาซีชีฮอดิกระชิงาตองพิลาเดี๋ยวมาย่างพิลีเฮนี่เลยทุกมาดีเลยรู้ไหมยาวไปเลยยาวไปเลยงาตาไม่ยาวรู้ไหมเปล่ายังมั้งประมาณนั้นต้องยาวรู้กว่ามันเต็มนั่นต้องยาวมันใช่ก็แล้วใช่ไหมแม่มาจินนัสเซอร์แม่มาเชอรี่เนเน่ลีโอนี่เนาะคุยฮาลีโอเขาเนี่ยเชื่อมาจ้าอยู่วันตัดเต็งเวลีเนาะแม่มาทะเลจ้าอยู่ตัดเต็งใช่ยามาลามได้ยาวเลยอาราบุชิบานจินนัสเซอร์แม่มาเชอรี่ทะเลจ้าอยู่ตัดเต็งจะได้เสียไม่ยอมยามไม่ยอมโอเคมาเองจะดีลาลาเสียชีวิตในนั้นท่าเลยจะน้องมาชิดเอาเองเลยเสียชีวิตในนั้นท่าเลยนับพูดว่านักเล่นเสียส่งลีน้องนักเล่นนักเล่นแต่เนี่ยนักเล่นเนี่ยสังอาเสียชีวิตท่าเลยใจเว็บปีบ้ากะการุยจะน้องมาใจสีมาใจเดาใจเสียชีวิตในนั้นทุกคนคู่ตีอ่ะมวยจูแต่ยังไม่หูเลยแต่ก็ประมาณไล่มาสุดพรหมยาลีริชิลาพีเอสติชุยพรหมยาลีริจับไปไหมเนาะจับไปไหมถ้าเสียชีวิตไม่ใช่ก็ซีไม่ใช่เจ้าใจพวกอะไรตัวเดียวไม่เอาเนาะเชื่อสุภาษิตแต่เนี่ยอันนี้ชอบริจับไปไหมไปสาวอะไรแต่เนาะไปสาวริจับไปไหมอะไรแต่เนี่ยดีละทำไมตัวว่ามันลาวไหมเฮ้ยตัวก็อันนี้ยังสงอ่ะแต่กองกองนี่ก็เต็มมาลาราชิก็เต็มนี่ดีกว่าที่ลุงแม่นี่ดีกว่าใช่เด้อละแล้วมาลีดีเดี๋ยวมาเชื่อมันได้เราตุยดีเดี๋ยวแป้งนี่ดีเลยป่าตะมูลีเลยป่าเชื่อเสียเลยทารีนั่นเองนั่นเสียชีวิตยามาเลยฮะล่ะมานั่นทุกคนนั่นเสียชีวิตนั่นสังอาเดินลาบิดาต้องเดินกว่าเนี่ยเปียกูร้องสิแล้วจะมาเนาะกูร้องสิแล้วจะไม่เชื่อที่ดูท้องกูร้องสิที่บ้านก็จะรอติกาติคอยเนาะต้องมาติกาติคอยบ้างทารีดีอ่ะงามูลีเนาะมาสาวยที่โลกูร้องสิไปยามาเนาะนั่นเสียชีวิตก็แล้วใช่จะไปเมย์ไหมก็แล้วใช่ยามาไปมาเนี่ยไอ้ก็ตะคู่อ่ะแต่ยังอาเซ่ตะกันละอามาคู่อ่ะแต่ยังชอบสั่งอ่ะเฮ้ยมาเลยไอ้ไม่ใช่ชิสเซ่ไปต้องก็แล้วต้องยังชอบเนาะแต่ยังชอบสั่งติช่องอันนี้ติงอันนี้เนาะในยาต้องยังเนี่ยเสียช่องก็แล้วยามาเลยต้องยังเสียช่องก็แล้วสุกูร้องก็เช็ดด้วยจีบีมาเนี่ยเสียช่องก็แล้วไม่ยากเลยที่จะทำให้สิ่งช่องนั่นเสียชีวิตในลีดังลีทางนั่นเสียชีวิตในลีดังลีทางนั่นเสียชีวิตสุยามาเรนน้องกูร้องสิสุยามาเรนไม่ยีกูร้องสิก็ตีนี่ลูลูมาห้อยเจ้ากามยายังลูยาเปียกูร้องสิที่ที่หายเราไม่เจอกันแล้วเปียกเอาสิเอาชื่อเรื่องว่าเนาะชื่อเรื่องว่าเลยปาลาเนาะสู้กันละทำไมไล่ยามาลาละไหมอารมณ์เชื่อบีบีเจสุปาชินทารีกาลีเจสุบาโกชมมาลีชมบุยมาบ้านบ้านมีอยู่ตัวโปรไฟล์นี้พี่อ้อมพี่อ้อมตัวเราเลยไม่ตุกันเลยยามาลาเนาะเจี๊ยบยามีตุกันเลยยาลีเรียบลูกพี่จ้าเลยส่วนแม่ป้าด่าดิชมป้าไปมาลีแม่ป้าด่าไหมแม่มาป้าเห็นเราด่าบลูกพี่พี่กูร้องเสียก้าวอยู่ยงไม่ดีละนั่นเส้นอะไรนั่นเส้นชิดไหนมาอย่างมาทารีรีร้องลาเลยทำไมเราตีเรลีเนาะตีเรจีลีรีเลยลาเลยทารีรีอะไรจ้าไปแม่น่าจะดีมันช่วยเราจ้าไปแต่
นี่ยตั้งกองกองเนี่ยจะไปแม่ตุกะกะลาสัมละกะลาสัลลาเลยปงมาลาละไหมตั้งเลยตั้งเลยเนาะตั้งเลยตั้งมาเลยที่มาจิชอบไหมที่มาใจคุณเดี๋ยวปงมาลาเราจะอ่ะเนเน่เจี๊ยดอะไรเนาะโอ้ที่ลีได้ลีอะไม่เอาเนาะคนละได้ละทาร์เรเช่นซีอะไลลี่ตีลีคนละได้ละทาร์เรโจไล่แม่นอนดาลีเลยก็มาติดๆๆตามไปอ่ะล่ะไม่รู้นอดาคุณนายโจเนี่ยคุณนายโจเนี่ยโอ้ดาลีอ่ะไม่เอาเนาะโจไล่ไปชิ4ไดไม่เอา64พอยต์เนาะชิเนาะ4ไดล่ะไปท่าเอาไปอ่ะจิซุเนาะญาติมาลีโอเคอะกูก็พุพุวมชุยอยู่อูลีบาเนาะญาติมาลีโอเคบาพุพุเนี่ยวมชุยอยู่อูลีเลยอ๋อไอ้โจยเนี่ยอูลีบาเนาะโอเคบาชิคุณจมุยဟုတ်မင်္ဂလာပါရှင်တပ်ပြီးမယ်နော်ဟိတ်ကလေးဒါဘယ်လောက်လဲဗနဲ့ကလေးဆရာဘိုင်းကလေးဆရာဆိုမသိဘူးဆေးဆိုတန်းထွက်လာဘလောက်ပြထားလဲဘလောက်ဘလောက်ဗနဲ့ကလေးလဲဆိုဟမ်ချစ်ဖို့ကောင်းလားလာလားမမရှိရနီလာလေးလာတယ်မမအသေးလေးလာတယ်ဒါလေးလာတယ်ဒါလေးဘလောက်လဲ70တောင်းပဲတောင်းဝယ်မလားတောင်းတားချလို့နေတောင်းဝယ်ရမှာတသိန်းခွဲပြထားတယ်မမမမကိုကြည့်တာတသိန်းခွဲတော့လာထားရတယ်တသိန်းခွဲတော့လာထားရတယ်ချစ်မရေးဈေးရလေးဈေးလီလာနော်မမဒါပဲနှစ်ပိုင်းရှာပိုင်းဆိုသူတို့မသိဘူးမငါတောင်းတသိန်းခွဲလာထားမမီလာစီမမီလို့မတသိန်းလောက်ရှိတော့လာဒါ70ဝယ်ပဲ70ကလက်ကမမကလက်ချင်းတော့ပြတ်သွားပြီတခဲသွားဝယ်နေလို့မမကလက်ချင်းပိုင်60 90ပေါ့မမရေပိုင်90လောက်ပဲရှိမှာမမတသိန်းခွဲမမီဘူးမမအလွန်ဆုံးလိုက်အလွန်ဆုံးမှာတသိန်းလောက်ပဲချိန်တာမမအကူကဥပါစီကနေချိန်နေတာပါနော်ဟုတ်ကဲ့ပါကိုကြီးမင်္ဂလာပါရှင်ဝင်ရပြီးတဲ့အတွက်ကျေးဇူးများတင်ပါတယ်ကိုကျော်မူကြီးဟုတ်ကိုမရှိလေးစုံမကောက်ကနေလာလည်းဥပစီကနေကြည့်နေတာဝင်းရပြီးတော့ကျေးဇူးများရေးတင်ပါတယ်လိုက်ပါလားကြည့်ပြီးတော့ကျေးဇူးပြရမလားတက်သိန်းလေတသိန်းခွဲကိုလာထားလို့လည်းမရဘူးလေ။နောက်ပိုင်း60 90လောက်တော့ရှိမယ်ရှင်။ကဲချိန်တကယ်အကုန်လို့သွားဝင်နေတာမမကြီးဒါလေးရလေ။ဒါလေးအဲ့လိုဖြစ်တယ်နော်မမတသိန်းခွဲညီမလေးကမမီဘူးမမပွင့်အားလေးကြိုက်လို့ပွင့်အားကောင်းလို့လေးကြိုက်လို့ရှိရင်လိုက်ဝင်လည်းရတယ်နော်ချင်မကြီး။ဒါလေးကယော့ကလကပိုင်း60 90လောက်ရှိမှသိလားကိုရင်အောင်အခုအဲ့တော့ပိုင်း60 90လောက်ရှိမှရှိကလချိန်ကဟွာတော့တခဲသွားဝင်နေတယ်ပေါ့နော်ဘယ်လိုလဲဆရာစေတဲ့မေးပေးပါရင်စေတဲ့လို့ညာစေတဲ့တကယ်ဟုတ်မင်းဟာ15သိန်းဝယ်မယ်15သိန်းဝယ်စင်ပေးထားတယ်30မဝယ်ချင်ဘယ်အရှိအချူချူရ30မဝယ်ချင်အရှာတစ်ချက်ရှိလေဒါမဲ့ဝယ်ရကောင်းနေတော့ခုနကကလေးလာလို့ရှိမှ10ကလေးဝယ်မရှိဘူးလားညီမနဲ့တော့10ကလေးမရှိတော့ချူးတော့မှာဟုတ်လားကိုကလေး90လား350လားအချက်ရှိရပြီးသားပေးလောက်မို့ကြိုက်လိုက်တော့ငါအားရတယ်ဒါလေးကငါကလပ်ပါရှိငါကရပါနော်ဒါလေးငါကရကုန်ဆက်ငါသိပြလိုက်တယ်ငါကလပ်ပဲရှိရ6ကလပ်မရှိဘူးနော်တနည်းကုန်လုံးနေအောင်2နာရီ3နာရီဆိုသူများလည်းမခံနိုင်တော့ဆက်ငါသိပါရောင်းပေးမလား90မမီဦး90မမီ50လေးကြိုက်တယ်မေးပါလားမေးကြည့်လေမေးပေးမယ်တဲ့ကုချင်းရင်50လေးမေးပေးမယ်တဲ့လားလေ50လေးရန်တန်နေတော့ငါကလက်လေးတက်နေလေစံကုန်ကောင်းနေငါကလက်မေးပေးမယ်တဲ့50လေးသူတို့တော့ပြောတာပဲတော့မေးပေးတယ်50ပိုင်း90ရှိရမမငါကလက်ချိန်မလုံးတော့လဲတက်တယ်အမနီလေးပြပ
ปแม่มะมะมะกูใจเดียวเลี้ยง90เนาะ90บาชิโหนะตะมี้เนี่ยเลี้ยงเลยชิเสียเลยนะตะมี้อันน่ะลีก็15เลยเนาะဟုတ်တယ်လေမမကိုကြည့်ပွင့်အားကောင်းပြီမဲလီသူကဟိုဘာခဏဆေရှာမမချိုက်လားတသိကိုညီမလေးကတော့တသိစီပဲချိုက်တယ်ရှင့်ညီမလေးကတော့တသိစီပဲချိုက်တယ်စနေလောက်ရောင်းစားမယ်ရှင်အမြဲလေးချင်အောင်မနော်တလေဘာခဏဆေနော်မမတိခွဲမိထားတယ်တိခွဲစုပြန်ပြီးပေးမယ်တဲ့မမချယ်ရီအမလေးทำแล้วเลยอ่ะมาลีอ่ะชิเอาตังค์อ่ะอดีตชิเอาตังค์อ่ะอดีตชิเอาตังค์อ่ะอดีตตัวบักหาเลยจับไปมั้ยเนาะจับไปมั้ยกิติอ่ะทำแล้วเลยชินะเต็งกาวแม่มามาเชอรี่ขอป่วยลีဟုတ်တယ်เนาะ580มาม่า580ขอป่วยลีคนน่ะตาวไปมั้ยชิกะลีดาลีคนน่ะตาวทำแล้วอยู่7มามากิติมามามาเชอรี่มาเชรีดาลี7มาชิ580ชิเนาะคนน่ะตาวญวาลีใจเตเนาะเฉมขอป่วยลีดาแม่ล่ะเลยอลีซงเลยมาซาวปะไปแม่เนาะมาเชรีดาลีใจ8ตาวเนาะคนน่ะตาวเนาะ580มามาตาติติลีอินเบียล่ะเลยคนน่ะตาวมีปีนี่เนาะมามามาซวาลีคณะเกตีมีดาลีอ่ะบาลีบอกอ่ะเลยอลีเนี่ยไม่หล่าอูยายีแท้ทีเนี่ยป่วยบ่ล่ะเลยหล่าคนน่ะเต็งาตาวแม่งาตาวมาตองบิบิลีตะเต็งมีท่าได้นะเต็งเอาค่ะแกตะกะละกูตะเต็งเอาไปท่านะเต็งเอาเจี๊ยะ300สุกว่ามาแหละจ๋าตะเต็งมีท่าได้นะเต็งเนี่ยไม่ไกลอูเนาะชูลูกตะลีจ่อมมั้ยอีซีดาโรนี่ลาวเหรอเยลอกเลยป้าเกญาลีเกติมีอ่ะล่ะอาเซมะเปียอูเนาะไม่ลาวจอกเลนี่ดาลีนี่ไม่อยากอูเนาะทีจะป่วยไม่ลาวเลยเอตะเป็น15ตะเต็งตะเต็งไว้มั้ยตะเต็งอีซวยลีตะลีจ่ายอยู่วะตะเต็งตะกาแล้วชื่อเนาะมาผุชุเอาอีอะห่าเลียซี้กว่านี่เนาะตะเต็งล่ะถ้าตะเต็งอ่ะไม่เว้ยจิปิ๊ดยางบัวน่ะเต็งเนี่ยเนาะกว่านี่ลูกกว่านี่ลูกตะลีตะกาแล้วก็อมยุกะลีนี่ปาเลยดําเมตะเต็งกะติลีล่ะเนาะอมยุกะลีนี่ชื่อเนาะปิ๊ดซะไฟอ่ะอีกกั่วๆลีมาซ้อมดาลีล่ะเนี่ยมาลีล่ะเลยยาลูกชื่อเนาะตะเน่เนาะไม่ย่าเนาะไม่ย่าลูกกั่วก็ต้องจําไม่ได้จบไปแม่น้อดาลีอ่ะกูเจ๊ยดาลีอ่ะ330เอาไม่เอาเลยเนาะ330เอาไม่เอาเลยชิ15เต็งอ่ะไม่ซูบ่าวฟันดีเนี่ยไม่จ่ายเอาเลยเนาะญาติเนี่ยป้าอยู่มิงคลาป้ามิงคลาป้าชิแหน่ป้าแหน่ป้าဟုတ်ဒါလေးရလေ15တဲ့အသိ30အောင်မရဘူးလေနော်18လောက်ရလာပါဘေးလေးခွင့်အားကောင်းတယ်နော်မာကလက်ဆိုတာဝါလေးမြောက်ကပုံသွင်းရတည်လာမှာနော်စီချွတ်လို့မိုင်စက္ကွန်စက္ကွန်ဒီတော့ကျင်းတယ်ဟုတ်ကဲ့ကျေးဇူးတော်ပါဒါဒါလေးကြည့်ပေးတယ်စက္ကွန်ပြလိုက်တယ်နဲ့သမီးကွာမယ်တဲ့ပြင်သွားပြီတော့အိမ်30အောင်မရအောင်လေဟိုမှာသွားခဲ့ပြီစက္ကွန်နဲ့သိပြလိုက်တယ်နဲ့သမီးလေးဒါဘယ်လောက်လဲကတိနေတယ်80 6လာတယ်နော်6ကျောင်းတော့မထောက်ပါဘူးတရားတော်ဆေးမကိုက်လို့ကြည့်30ရေကြတော့လိုက်မဝယ်ချင်လို့နော်ဒါလေးက390တဲ့နည်းနည်းလေးလားဈေးလေးတွေလာပြီညည်တယ်နော်မင်္ဂလာပါဟုတ်မအစ်တန်းကြီးမင်္ဂလာပါရှင်မအစ်တန်း36တင်ပြလိုက်တဲ့အနီလေးကမရတာတော့မမအမဘလက်စပင်လေးတွေကိုအခုထိဘာမှမလုပ်ပြရသေးသေးရမလားကျွန်မလေးကဒီဒီဒါလေးငါသိမ့်ဝယ်မင်္ဂလာသိမ့်မေပေးညည်တယ်အရာပဲရှိတယ်มาเต้ยเว่ยมั้ย3กะละเนี่ย85เต้ยพาลุตะมาโรญี่เดเลยไม่เอาเมปี้3กะละ80มั้ยซอง390เนาะ5เต้ยดีๆเมปี้เมเนาะญาติมาเลยอิโมยมิงคลาบาชิมิงคลาบา3กะละ90เนาะญาติมาเลยกระตินลีเลยไม่ซูบาอะยีบูลีบ่เนาะญี่ดาเนาะญี่ดาแม่ละเดเนาะ5เต้ยอ่ะดาอะเต้ยดาเว่ยลุยะดีเอมั้ยမင်းဝင်လို့ရသေးတယ်အခြေစီခင်းပေးလိုက်တာတော့ငါသိရ9000ရလာတဲ့ဟေးမေးပေးနေတာရလာမေးပေးနေတော့9000က
สติดาบาเปียวอะไรตะเตยอะละเวใจจาวตะเลียบรูเปียวอะไรซาไมซาวดาเลียนะเตยเอาไม่เอาเลยเนน่าชินเนเมญณามชินเยเจไม่ไตบิวญณาชินเนเนาะเมยญณาชินมาเรชิตาลีกะนะเตยเอาไม่เอาเลยอะละเวกาวเนอะหมึกกะลีดิเนมุโลเนาะไมซาวยิจ่อไลเมชิซูเบเนาะสติมาคนตาวามีปินีเยเนาะมัมมาเชรีတကားကိုချိုးဘူးလေးဒီဘယ်လောက်လဲတီတီတောင်းလာလားတသိန်းခွဲဝင်မယ်တသိန်းခွဲတလီချိုင်းယူတူနသိန်းမဝဲကျုံးဒီတသိန်းခွဲတသိန်းခွဲနသိန်းမဟဲရူဘီလာလာရှိလေမမရူဘီမမအချိုက်လေးရမရှိသေးဘူးတော့မမအချိုက်လေးရမရှိသေးဘူးတသိန်းခွဲဝင်မယ်ဒီဒီကောင်းပါမစမွေတော့နော်နသိန်းလောက်ဆိုရင်အဲကျဘလောက်ပြီးသားအဲ့ဒါပေါ်သေးတယ်ဟုတ်ကုထုကိုကိုဒါလေးက9သိန်းပေးထားတယ်တဲ့9သိန်းပေးလိုက်တယ်နော်9သိန်းပေးထားတယ်တဲ့ဗရမားလုံးချောလေးတွေကိုကော်ကျိုးလေးတွေပါတာလည်းရှိရယ်နော်73ကလပ်ခွဲရှိရယ်ရှင်73ကလပ်ခွဲရှိရယ်9သိန်းနဲ့တတီကြံပေးလိုက်9သိန်းနဲ့ဟုတ်ခဏသိပြီးထားတယ်လေကိုဒါလေးမကြိုက်ဘူးเนาะကြော်လိုက်မယ်ရှင်ကျေးဇူးပါတီတီဘာလဲနားနားတစ်ဖောက်ပိတ်မှာကွာလေတန်နေကြားချင်ဦးလို့ဟောရှင်လားကလည်းရှိနေတယ်ကျမကျေးဇူးဒါလေးကခဏတောင်းပါပြောရလဲညီမလေးဟာပြောတင်းစင်ရှယ်ရတဲ့တန်နေပြီးမဲ့တဲ့ချာချောက်ပြမိလိုက်လေကျော်ပြတာမနေ့ကမှထည့်ပြထားတော့တယ်တကယ်မမချယ်ရီအဲ့လောက်ပဲကြိုက်တာတသိန်းစုတိုင်းမြင်ပေးမယ်လေခေါ်လေးစိုးလို့လေ180ပဲရှိအောင်မမချယ်ရီပစ်စဖိုင်ဟောခေါ်ပွင့်လေးတော့မမပစ်စဖိုင်ဟောခေါ်ပွင့်လေးခေါ်လေးတစ်ချမ်းရှိအောင်မမရေတသိန်းမတိုင်းမြင်ပေးမှာတဲ့ဈေးလေးရလေလာလာပြီးတဖြည်းဖြည်းနဲ့ကြိုက်တယ်ဒီဒီအဲ့ဒါကြိုက်တယ်အရင်ကြိုက်တယ်အဲ့ဒါအရင်ကြိုက်တာဘောင်းစင်းနေတာကိုညံဝဲရမယ်ဒါလေးကြော်ပြီနော်မမချယ်ရီခုနသားမကြိုက်တယ်ရောဒီလက်ဖြည့်ပေးမယ်ဘာဘာနပေါ်လဲဒီကလေးလားတဘလောက်တဘလောက်စာနေသေးတယ်ကူဒီဒီရဲ့ဗာစီပြောနေရတယ်ဒီစီစီပြောနေတယ်အဲ့ဒါသူကလေအမြုပ်ကလေးတွေတစ်ဖက်တစ်ဖက်ချန်ထားရနော်တစ်နှလုံးစီးလေဒီဒီတာ44.73တစ်ချက်စားဘာလဲဘုရားကစားတုံးစားနေတယ်အာ29.34ပဲ3လုံးစီးရှိခေါ်ရှိမထားပဲစီရဟုတ်တယ်ဂျူလိုင်မောင်လေးခေါ်ရှိမထားပဲစီရနော်ခေါ်မရှိလို့မရအဲကြောင့်မလို့ခေါ်ရှိတာလေးဆိုဝယ်ပြီးနော်ခေါ်ရှိမထားပဲစီတာပါဟုတ်ပါတယ်ဟုတ်တယ်ထားပွဲမှာဆိုကိုရခားရေအများစုအများစုသူတို့ပွဲဒီဝါလီပွဲဆိုကျွန်တော်တို့အလုပ်တောင်လုပ်လို့မရအောင်သိလားကိုရခားများတယ်ဟုတ်တယ်ဒီတိတာလေးတသိန်းခွဲနှစ်သိန်းနှစ်သိန်းပဲပေးလေဒီဒီလို့လာစစမှာပစီပါဘူးနှစ်သိန်းတော့ကွာသေးတယ်နော်14ကလပ်တော့လော်လေးက3လုံးစီ3လုံးစီလာမလာနှစ်သိန်းစီမပေးလို့ဒီဒီဟာအသိောက်စီပဲဟုတ်တယ်ပေးချင်လားနှစ်သိန်းနှစ်သိန်း14ကလပ်10ကလပ်ဆိုသိန်း20လင်းနဲ့28သိန်းတော့ဒါလေးချက်မှာ28သိန်းမှရှင်းချိုက်လို့ရှိရင်အရေအားတော်တော်လေးလာတယ်ဘရက်ထွက်မယ်နော်ပင်ကီရော့လေးလည်းပါမယ်ရက်များတယ်ပင်ကီရော့က5.6ပွင့်လောက်ပဲပါမယ်ရှင်းဟုတ်မချေဒါလေးကမမကိုချိန်မေးပေးနေရနော်2သိန်းစီတော်တော်လေးလာတယ်ဒါလေး28သိန်းတော်တော်လာရရင်ပြောတာတောင်းတာ15သိန်းနဲ့လောကမမချေဒီမေးနေရနော်လောက28မမကိုကြိတ်ကရင်ပေးတာမမချေရီကစကက်မန့်လေးဖြစ်လို့နော်အဲ့ဒီအညံကပွာပါတယ်ဒါဆက်ပေးထားရင်ပြောပါတယ်ဟိုဒိတ်နဲ့ဆက်အောင်လာတာလားပြောပါတယ်55သိန်းလောက်ထိလာတယ်ဒီဒီကျွန်တော်55သိန်းပဲမဆောင်ရည်ဒါလေးကသိန်း30ပေးထားတယ်တဲ့ဘယ်လိုလုပ်ကြမလဲလာတယ်မင်းအခြေ55သိန်းဝင်းချင်ထိမြင်တယ်အဲကြောင့်အခြေပြောလေးဒါဈေးခင်ပေးလိုက်တာကြောက်လာတယ်လို့ပြောလိုက်တာလေဈေးခင်ပေးလိုက်တာဒီဒီ70သိန်းဝင်မယ်70သိန်းပေးပြီးလားနော်အဲ့လောက်ဝင်ကြိုက်တာနော်နောက်ပွဲ70သိန်းပေးလိုက်ပြီမဆောင်ရည်ဆိုင်လို့ရှိရင်3ကလပ်60ဒါလေးကြိုက်ယူတန်တပွင့်5သိန်းလာတယ်လေပန်းသွေးလေးတွေပါတယ်လေနော်ဒီဟိုပန်းသွေးဆို3ကလပ်68 368အဲ့ဒါလာတယ်70သိန်းက70သိန်းလ
ลาตอเลยเนาะเสร็จได้ลาตอเลยบาชิมาซาวเจราลีเสร็จได้บีลาบีเนาะ3กะละ68 3กะละ68ดาลีจายยูเทิร์นและอันนี้จะเป็นอันนี้บีลาอันนี้จะเป็นอันนี้บีบีเมเนาะแล้วนี่นะเตยอ่ะจะมาตันฉันเอาเลเชียบาเมเนาะมัมกูจิทำแล้วเลยสักทีน่าเสียชุดแดงนี่มาเลยมีปีนี่ร้องเนาะมีปีนี่ร้องยามยามติดใจเนาะน่าเลยอะไรต้องเสียอะไรล่ะเชต้องเสียอ่ะคนละเดียวไหมคนละเดียวติดกันละคุณเสียเดียวไหมเสียเดียวลาวยามตีนั่นเสียมีท่าเลยติดกันละคุณเนี่ยน้ำมันเชนุเนี่ยน้ำมันเชนุนอบรมยาลีตะกละเนี่ยลีซังโกจิลีโกมามาเปียดีตะกละลีซังโกบาชิมเฮาเซได้ปีไล่เตมามาบลาวีท่าราดาบลาว20อัจฉัยเปียวลีเนี่ยมาจ้าหยาว20อ้ามาชิวล่ะ20ปีท่าเรเดมามากูเจยีသိန်း20ပေးထားတယ်ဒါလေးอ่ะမိုင်းဆောင်မရဘူးတဲ့နေထုတ်တော့ကွာချေမမတော့အခုမှတက်တာမိုင်းဆောင်အခုမှတက်တာနော်အခုမှတက်တာဒါလေးကမမကိုကြိတ်သိန်း20ပေးထားတယ်ကျွန်တော်တဝက်တဝက်တော့မိလာရင်တော့အရင်တော့ဆို3ပုံမှတော့ပုံမမိอ่ะအခုတဝက်မိလာမကြိုက်ဘူးချေ7နှစ်ဝင်မယ်7နှစ်ရလား7နှစ်လားကျွန်တော်လည်းထမမဟုတ်ဘူးအဆုံး7နှစ်မိလာတော့နေ့လက်ထဲမဟုတ်ရင်မိလာเจ้าชายပြောมาပဲลาท้าเลยซะถ้าสนิทได้เนาะสนิทมีแล้วเดี๋ยวมากูจิสนิทมีปีนี่เลยดูมาซ้อมดาลิเสร็จได้อ่ะไม่เอาแล้วได้20ลาท้าเลยไม่มีรออูที่สนิทลาขึ้นไหนล่ะอีดู20ลาท้าซะกว่าเนี่ยเนาะไม่ไตดอกเนาะฉันไม่มีอูตะวันเสร็จได้จ้าไม่ไตดอกเนเนญีโลเลยอ่ะเจ๊ง55ไต้วินจินแล้วไปไจ่ดาสนิทแล้วนี่ไปซ้อมยิงไต้20ละเกลาท้าเลยไม่มีปี้တော့อูเลยเนาะไม่มีปี้တော့บูเลยถ้าเลียจ่อไล่ไปมาซ้อมยิงบาลีจ่อชุ่ยสินอสิไม่ปี้บูเนาะซีเลียไต้20จาซีเหมี่ยวเดชิ20จาซีลีเหมี่ยวปาเดดาลีมังไกตูซีซูบาหมอบูเลยดิดิกว่าตูโลเลยเนี่ยเนี่ยยามายามาเลยจาวะเนี่ยมายามาน่ะไต้ยามไม่ปี้ล่ะกว่าเลยอ๋อเราเอาไปยาวเลยไม่ปี้เลยเสียเรียกมาจอยเมจิจิจิเปียวโอเคมั้ยอเจเลซิมกายถ้าบลาวเลยปิปิบลูกอตินีลาบลาวเลยสักทีมักที่จะเวเรสักโหล่ะครับเข้ามาเฮ้อเจนเจนเกบีละส่องยาบาบีละส่องยาเจนเกยาบรูฮาเลเมบรูมาละส่องยาบาบีลีลาลีตะวันเจนเกดาเนเพมาเมบีเมเนาะเนเพมาเมบีเมดาลีเต็งทาบีไลเจนเกดาเจนเกดาไอ้เนี่ยเสียตะเกลาท่าเลยเนาะมะมะกูเฉยไม่กายอยู่ရှင်มะอาชีเนี่ยอายุเนี่ย55ตั้งรอบที่တော့เวลุยาเลยเนาะมะดาลิจ่าย U15 55ตั้งตรุပြောชินน่ะเปียวกูไปไหนเนี่ยซีไปไล่เหมือนเนาะบ่เข้าเองซีอ่ะเนเน่กว่าอีมาไม่เตะลูกเลยตรุก็ပြောเลยดาลิ55ตั้งที่ไล่เหมือนရှင်ตะกละคว้า55ตั้งตะกละคว้า55ตั้งอาชีลีก็บายตั้วมะเลยโซรัดถั่วมาเนาะดาลิเลยพี่ๆรอก็ซีจี้เนาะပြပြရက80ကို50တယ်ဟလား80ကို50တယ်နော်ပြပြရကဘယ်လောက်ပဲကျွန်တော်ပြရတယ်ကြီးအဲဆိုင်လာထားတာဆိုရတာ55တယ်ဘယ်လောက်ပဲကြိုက်တာနော်ဟုတ်လားလား55တော့လားလေဟုတ်မမတင်တင်တင်တန်းကြီးမမကစကမတ်လीနော်ဒါမမကိုကြိတ်ကအရင်ပေးထားလို့နော်ချင်မကြီးဒါလေးက55သိမ့်မရရင်ကြုံမယ်20တော့မလိုက်ဝဲရေဦးရှင်ညီးလို့ပါညီးလို့အေးဘိုးရဲ့ဒီမှာ20တော့လိုက်မဝယ်ရေဦးနော်ညီးလို့ဟုတ်ကိုရောင်ရေးဒါလေးကမယ်လေးနောက်ကျလို့နော်55သိမ့်မပြီးနေရရှင်စပင်နေလေးရဘလောက်လဲ20တော့မဲရတာမချိုင်ဟမ်မဲရုံတော့နော်ညင်းတိချညောနော်စတိအဲ့ဒါအေးစတိสติเองหยอบไปบาชินลาตอลีเพ็ดๆกูลูเนี่ยกูว่าดา10ทิ้งซิเอาไม่เอาเลยไม่รู้เว้ยจําเลย3ทิ้งเว้ยเมดีๆ3ทิ้งโอเคป่ะมาดิเอาไปต้อง3ทิ้งเลยเจเจนี่ป่ะเปียวไอ้10ทิ้งอ่ะป่ะ
เสร็จได้ดูทุกคนต้องได้บรรลุเอ็มร้องต้องลงสีเหลืองน้องจีไม่เอาเด็กน้องเธอจะมาดูฉันว่าอาจจะไปชาเลวเวนชินาดีดีเฮ้ยคนเต้นสองเจ้าลีดีโดดโดดลาเลยต้องลงสีเหลืองเสียเอาไม่เอาเลยว่ากูจะยีเสียเอาไม่เอาเลยต้องเต้นบีลาบีโดดโดดลีโดดลาเลยเจ้าลีดีอะไรโดดโดดลีโดดลาเนาะโดดโดดลีโดดลาบาเลยชิเนาะทําเสียงเนี่ยโอ้ยทําเปลี่ยนมาแล้วโลบี้เดี๋ยวจะไปเนาะครับพี่จอมพี่อ่ะพี่จอมมาตัวเปลี่ยนนี่ปิ้งยาลาเลยตัวอธิบุคมันน่ะก็เอาดําหน้าละดิมาเอ้ยโลบี้โลบี้อะกว่าทําไม่ได้ป่ะไปสิเดี๋ยวหกต้องได้เนี่ยดิๆเอ้ยๆบ่ว่าอะได้เอาสู่ละดิอะได้เป็ดชะเลยบ่มาเอองาได้ปัจฉะเลยละแท้ๆไปไปเนาะล่ะแล้วก็มาเราแล้วนี่แท้ไปตลอดเลยล่ะทําไมไอ้เสี่ยอ่างกูไม่มีดอกเลยกูเสี่ยอ่างอ่ะไม่รู้ดีๆต้องทิ้งคว้ยมีมั้ยล่ะ4ทิ้งมันมีอยู่สุจอบีมะม่า4ทิ้งไปไล่ไปเนาะกูก็ไล่ดูจอยอ่ะ4ทิ้งไปไล่ไปเสี่ยอ่างไม่เอาส่วนญาติอ่ะไม่มีดอกอูซิไม่จิตอกจ้าวอ่ะตะอากูล่ะเนาะตันๆนี่ชิอาชีอ่ะตะอาล่ะดิๆตาลี4ทิ้งไปไล่ไปมะม่าตายอ่ะแล้วไปจิตโหมาเลยตาลี4ทิ้งไป4ทิ้งใจเลยดิๆตาลี4ทิ้งไปไปเลยเนาะใจล่ะเลยมะม่า4ทิ้งอ่ะတော့ชาเนาะตําตําตุ้ยล่ะไอ้ลูกตันตันนี่ชาแค่ไปโกมาฮะตันตันเลยโหไอ้ลูกอาชีนี่จะอาล่ะลูกตันนี่เอาถ้าไปแล้วดิ15ได้ป่ะเปียว20ล่ะนะเซลาราเรามาไม่ชอบมูเด้เป้เด้เปลี่ยนตองนี่บีบ่ก็เจยแม่มาเต็นๆๆๆถ้าได้นะเซลาเราไม่อยากรู้เลยเนาะจอชิดเต้จอไล่บีมามาแม่เสลาไว้ป่ะอะมาดาเบซิเลยนะต้องคอยสอยเอาไว้เนาะนะอังจิฮึเทพตัวยามแซงมาละตัวตายอยู่สงาเต็มไม่ใช่ตอละตอละตาตาต้องคอยซิยาละมาเมเมตาตาลาโอลาโอซุปเปอร์งารู้ว่าบาเลยมาดิอย่าฉันตอนนี้สุกนี่สุดค่ะทุกเจ้าเลยเจ้าลูกอะพ่อกวยรอลูกเลย16เต็งฮะนี่อ่ะมันจะมีทะเลยอดทันเนี่ยทะเล18เต็งเนี่ยมีปีไล่ฟ้องเสร็จไปก็ชิมาไปอู้เสร็จเจ้าชิฉันบอกดูเรามาไม่ရှိတော့ဘူးเสียเจ้าอ่ะยังชูซาไปนี่เลยยังไม่ไล่เปาะเลยถ้าตะเต็งตะตองกวยซิยังไม่มามาตาลิจ่าย1.5ตะตองกวยเนาะอะมาเบเนกะละเลยตาเบเนกะละเลยอกုံพုံกะละตะยาสู่อะมา80ละเวยมาเนาะอ๋อ80อะมากะละ80ตะตองกวยฟงเนี่ยแท้จ่าเลยเนาะฟงเนี่ยแท้อีจ่าเลยเนาะชิกากาโรยมีเด้มุโลอ่ะยันละเนี่ยฟงเนี่ยแท้อีจ่าเลยอะเปิมมาโชเลยเนาะอะเปิมมาอะยีลีตะปัดโชบาเลยตะตองกวยซีบาเมนี่เรชนัตตมิลีเมนี่เนาะชิเสียสิแม่เบยนัตตมิเมนี่เนาะดาลีอ่ะ4ตึ้งซีเมนี่เรค่ะดิอะไรยายยังตันน่ะดิล่ะโอ้โหอะไรเรได้ยาล่ะยาอูเรใช่ดูเนาะมาเต็มหมดเว้ยชิเสียสักคนได้ยาเรมาอะเตยไม่ยาล่ะตะตองเว้ยสิอะเตยไม่ผ่านดิตะตองมารู้สึกเนาะเออคุยได้ใช่มั้ยคะไม่อยากรู้เปล่าพี่ล่ะอ่ามาเล่นไต่ป่ะไม่อยากรู้คนละ1000ซิไปไล่ตาไม่อยากรู้เปล่าพี่ล่ะพี่ว่าไต่หรอกล่ะไต่รู้ชื่อเลยมิสบันนี่โอ้ตัวละဟုတ်နတ်သမီးအောက်ကနေလေနူရာတပြင်မအောက်ကနေလေနတ်သမီးဒါလေးကတက္ကလက်ကို8သိန်းစီပေးထားရတယ်နော်တက္ကလက်ကို8သိန်းစီနဲ့ကြောက်လာပါတက္ကလက်ကို8သိန်းစီပေးထားရတယ်နတ်သမီးဒါလေးကလေတက္ကလက်ကို8သိန်းစီပေးထားရတယ်ရှင့်ကျွန်တော်အလောက်ကြီးကြတော့မလိုက်တတ်ဘူးရောအလောက်ကြီးကမလိုက်တတ်လို့နော်ကြောက်တော့တော်တော်လေးလာတယ်ငါးသိန်းပတ်ချက်လေရရင်တော့ဘိုင်းတင်းမြက်ပေါ့ကွယ်8သိန်းစီပေးထားရတယ်8သိန်းစီဆိုတပွင့်ဘလောက်ချက်น่ะเต็งคว่ําออกกันเนาะถ้าซีไม่มีลูกเนาะนะตะมี้ก็เต็งค่ะ8เต็งซีไปท่าเลยจ่อมีจ้องก็ตะอ้าล่ะดิซีบ่ก็อ๋อกูตะพ่อเปลี่ยนคว่ําไปจนทะเซนเซอร์ก็ไม่ขึ้นนะโอเคนะครับถ้าเลยสมมุติว่าเนี่ยพันนี้อยู่ในใจอยู่อ่ะ
ตอนนี้ก็ไม่ใช่ก็เล่นน่ะเสียชาบิแล้วต้องรับได้ไปหลายกูจะต้องไปซื้อไปจ่ายเตะว่ากูจะอีดาลีอ่ะ30สุเปลี่ยนมีปี้อ่ะมา30สุเปลี่ยนไปมีปี้อ่ะมาเอ๊ะๆๆญ่อละเนาะตาลีอ่ะลิ30สุเปลี่ยนมีปี้แม่เด้ชิหอบๆหอบๆตาลีอ่ะตะกะละคว้นเนาะมา30เนาะเปลี่ยนมีปี้อ่ะมาเลยเนาะมะมายาเมียไม่ตีจาวูเด้สักคนว่ากูจะยีไปไล่เด้ชิญิมาลิสักคนไปไล่เด้ติคว้น6ตัวละเลยอมอาชีลีกอาชีลีกไปรับไปเนาะรับไปถั่วมาอติมาอาชีอ่ะดิแท้เนเน่ๆป่วนเนี่ยมาหล่าเลยวานี่ตุ้ยลีเนาะหล่าเลยชิคนนี้ตามเนาะเอซีซีได้เลยอ่ะเนาะชิมาซ่าละบาเนี่ยเค้าว่าตีตีลีลีหล่าท่าอะไรเนี่ยซ่าลาลีหล่าเลยมาป่วยเลยป่วยลุยาเลยเนาะฉันก็တော့ป่วยยาวซี้สรอลีပြပေးမယ်မစနုအနီထုတ်လေးပေးလေခဏပြပေးမယ်တော့မအနီထုတ်လေးပြပေးမယ်ရှင်ဒါပြအဲ့လောက်ပဲချိန်တယ်ဘိုင်ဘိုင် thank you ပါမရရဘူးမတာဘလောက်လဲမနက်ကစီပြလိုက်တယ်ဟုတ်မမမရဘူးစက်ခုမရအောင်20ဆိုပြန်မေးပေးမယ်တဲ့20ဆိုပြန်မေးပေးမယ်တဲ့နော်ပြန်မေးပေးမယ်တဲ့20ဆိုဟုတ်လိုင်းမကောင်းလို့တော့အဲ့တော့20ပြန်မေးပေးပဲတာလီကမမကိုကြည့်ရင်ပြထားလို့နော်မမတင်တင်တဲ့ရင်မမကိုကြည့်20ကြိုက်လားမကြိုက်ရင်မမတင်တင်တဲ့အောင်မေးပေးမယ်နော်မဆိုးတော့နဲ့သမီးအဲ့လောက်ဆိုဈေးလေးကအမတို့ပြာမနေမအောင်ကွယ်သိရမလားသူတို့ပြီးတဲ့သူကနည်းနည်းလေးတအားထီလို့နေမှာပေါ့နော်7သိန်းကြီးဆိုဆရာပါကိုဈေးမနိုင်တာနော်20ရဲ့တယ်ဟုတ်မတင်တဲ့တဲ့ညီမလေးကိုနားလဲပြီနော်မမကိုကြီးကအရင်ဆက်ထားလို့ရှိတယောက်ပြန်မတယောက်လုတ်ပြီမယ်လीနော်မမ20အဲ့20ပြီးတော့ဟုတ်မမချယ်ရီဒီမားဒါလေးဘလောက်တုံးသေးစီရောင်းမရဲမမဟိုဒါဆိုရင်တော့ခဏလေးသေးစီကောက်ယူတယ်မမညာကျင်း20ရဲ့ဒါလည်းလာမမဒါချိုးလေလीခဏအထက်တောင်းလို့ရတယ်ဒီလေဘောလည်းအဲ့နဘောလီဘာနာဟွန်ချကိုနာရင်းရဲစကဲရဲကြံကြရင်တော့ဘာပြလိုက်ရတော့ခါလို့တာတိပြန်လာနေတာလေးကစိတ်ကြိုက်ဟာဟမ်စိတ်ကြိုက်စိတ်ကြိုက်ဘာစိတ်ကြိုက်ဘာစိတ်ကြိုက်ဒါအရင်ကလေးတောင်းနေတယ်ဒီကထထလိုက်တယ်မနေ့ဖတ်တော့ကျွန်မရမနေ့မမကြီးဒါလေးကတကယ်ချင်းတိုင်းမင်းပေးရမှာတဲ့မနေ့ပြန်မတီးရမှာတဲ့3ရောက်100ဝယ်ထားတဲ့နော်တကယ်ချင်း3ရောက်တိုင်းမင်းပေးမယ်တဲ့မမကိုကြည့်ရှာမနေ့ပြန်မပြန်အချောင်းပြန်ပြီးမယ်စီးထားလိုက်မယ်နော်ကြောက်အိတ်ပေးလိုက်ဒီမလေးယူထားလိုက်မယ်နော်ဒါလေးကယူထားလိုက်မယ်ရှင့်နေ့ပြန်ပြန်ပြောပေးမယ်နော်မမကိုကြည့်မချယ်ရီဒါလေးကြိုက်လားမချယ်ရီဒါလေးကြိုက်လားရှင့်ညီမလေးကသသိန်းဝင်းချင်ပဲကြိုက်တာမစနုတာသိန်းဝင်းချင်ရလားတိတ်ဝင်းကြီးပါလားကြီးတော့လားနှစ်သိန်းစီးလာထားတာတဲ့မမမချွေညီမလေးကတိတ်မကြိုက်ဘူးတော့အရေးချိုးတယ်အရေးလေးကွက်တယ်လေနှစ်သိန်းစီးလာထားတယ်တဲ့ကျွန်တော်တသိန်းဝင်းကြီးမယ်ဝယ်ချင်တာမအေးကျွန်တော်ကနည်းနည်းကြားတယ်မျက်စိကကိုကြိုက်တာလေအဲ့ဒါမှမြန်မာဘောဒီဒီကလည်းအဲ့ဒါမှကစတမာတွေမြန်မာလေတကယ်စီးပြီးဟာလာတာเออนี่เนาะชิลุซ่าราบาหอบป่ะเลยชิอัจจะเลจ่ายเลยไปเลยอ่ะเนาะน้องสัตว์ทุ่งมาก็จี้ดาปะเนาะจริงปูมะลาดาลีนี่แหละชื่อเดดาลีแหละชูเดถ้ามะนักกะอถุ่งเลนี่มะมะมะนักกะอถุ่งเลดิป้าดาลีดิกะดาแล้วไม่เจอมาดาญี่เดมะลาดาได้ตะอาที่อชูบะลาเลยมะไอ้อชูล่ะไอ้อชูมาသိမ်းဖက်စင်းငါတော့အရလာတာငါတော့ပြည့်ရမယ်ဆက်ဆက်လိုက်ငါတော့အောက်စပီးချိန်တယ်အကြည့်ငါတော့အောက်ပေါ်မရတော့အောက်ဝဲချိန်တယ်အမငါတော့ပြည့်တော့မှတပည့်အထုတ်တယ်ဒီထည့်ပြီးလိုက်ပါဦးချက်လိုက်အရှိကနေနေတော့တော့တော့ဒီဗတ်စံတဲ့ငယ်လေးချင်းမာတာငါတော့အောက်ရလာမမမစနိုးရေအောက်ဝဲချိန်တယ်နော်နတ်တော်စီဝမင်းနတ်တော်တာလီချန် YouTube မေးမလားမမေးတော့မေးတော့လားအေးဟာပြန်ပြီးတော့သွားချိုးတယ်လေအပြင်မှာတစ်ချက်ချိုးတယ်နော်ဒီမှာကကြတော့ပန်းရောင်လေးတွေပြီးအပြင်မှာကြနေနေချိုးတယ်အေးဖြော့ဖြော့လေးနော်ကာလီတို့ရေငါးနာရီအောင်ခွဲသွားရတော့ဒါလေးနတ်တော်ဝမယ်လေမစလို့ဒီပေးပါဈေးမစိုးကြီးကြီးလေးပါတယ်
น้าถ้าเราเล่าไปใช่จ้ะแต่ตามไปสิฮัลโหลสัตว์ตะลงสิเนาะอ้าวมาอย่างนี้สิช่วงนี้อะไรใส่กระเล็บไปชาไปเด็กใส่กระเล็บไปชาไปอยู่ดิแต่ตามไปสิเด็กจ้ะอับยาไปกระเล็บเด็กอับยาไปอับยาเลยไม่ใช่มาชาได้อับยาดิมาอับยาทุกทีอับยามาเลยต้องไปยังหวังโอเคสิอับยาลิบยาไปไหมเนาะอับยาไปลิบยาไม่เลยยังกูลิบเนาะกิ๊กอับยาลิบยาไปไหมเนาะอับยาก็ตามลาวบลาวเลยชิกเลยมาตาวไม่งาตาเจ๊อะลูไม่ยุ่งนะโอ้ยเจ๊สักหน่อยสักหน่อยไปเลยจ้าพอเนาะงาตาวงาตาวโอเคพอแหวนยังเล่าสั่งอ่ะเจ๊แล้วแหวนยังเล่าสั่งอ่ะทีมวยสั่งเลยอ่ะเนเน่ยี่ลูยังเล่าสั่งอ่ะเจ๊น้องตักกินแล้วไปจะน้องไปสั่งอะไรเนาะเจ๊เนาะไปเจ๊ไปเจ๊เนาะจีอุสาชาลุยาล่ะไปยี่ห้าชาลุยาชาลุไม่ยาล่ะชาลุไม่ยาจ้ะมาเลยมาเจ้าต้องไม่ยาวมาเลยสิขนาดเนาะดีแล้วชาลุพี่ไปเมนูเราพี่ไปเมนูมาเต็งดีบ่าวเชี่ยมาเต็งดีบ่าวเชี่ยมาแบบเดียวน้องเขาไปกูว่าตัวไม่ยาวมาแต่เดี๋ยวสีละกว่านี้ละนี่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 ละเบลดาลิจ้า YouTube 2000เนาะ3000ซีปะตันนี่ชื่อล่ะเอซอหมายี3000ซีไม่ชื่อดาลิตะกะละก็2000ฉู่เลยเนาะเนเน่อะเป็นจนใจดิยอมเลยเนเน่อีฉู่เลยลงซีแล้วปะไปมั้ยရှင်ลงซีอ่ะ10ลง10ลงแล้วตั้วมั้ยนูราเย10ลง10ลงตั้วมั้ยเนาะที่บล็อกไปอ่ะเนเน่ชาวชิชเซลงซีโนราเซลงซีเชื่อสิอ่ะแต่นี่ดาแม่ชูเลยเนาะเซลงซีมาชิ35กะละกะเลียะนี่2000ซีเด้มาลายลีเซว่าเซกะละดอมขวยไปดอเนาะรอไลท์เวคันทาเลตุชิลูบาชิเซกะละดอมขวยไปดอเนาะจะเราไปทาเลีย2000ซีเซลงซีปาโนราตันตันนี่เนาะตันตันนี่อะยีรอชูเลยชิอะยีรอชูปาเดดาลีกะนำลารุติเด้คนละเนาะอะละเวจ่ายดามาขนาดนี้ไม่หลุดออกเนี่ยนะก็อะไรขนาดขนาดมีเลยขนาดขนาดเสร็จไม่เอาสู้อัญญีมีละอัญญีจ่ายได้1000กว่าญีกะละเฉยก็ไม่ตีอยู่ฉันจ่ายลูกสิบนี่35กะละเดนูรา35ตะเฉ็ดขนาดเสร็จขนาดเต้อ๋อเจ๊ก็ขนาดเต้ไม่พอตะขนาดเต้ไม่จ่ายมาเนาะ35กะละเอ35กะละขนาดเต้3000กว่าคนนั้นได้ตรงตรงควรแต่ไม่เอาเสียงนี้ปาดีเนี่ยอะล่ะไปปาราไลลีดาลีอ่ะตะไต่งได้นี่รู้ตามยาเลยมาช้ําไม่ฉันโดนแล้วตัวไหนยกไต่ไปดาดิอะมาช้ําไม่นะว่าลุยนี่ละลีควรบางลุยยาวไปไล่น่ะ2000ซีโออัญญ์เนี่ยอะล่ะไปเนาะอะล่ะไปเด้ลุกป่ะ2000ซีอัญญ์โดราใจล่ะ35กะละเป็นชื่ออ่ะเฉ็ดเสียลีนูดาตาอาล่ะตองยาวไปไล่ป่ะแม่ตั่นนี่ตั่นนี่ดาแม่ฉู่เลยเนาะตั่นนี่ฉู่เลยทําไมเอาส่งนี่มะม่าดิมาตะตองไว้ซีไปไล่ดาติคอยไปไล่ดามะม่าตรัสซิปีเนี่ยชิมายมะม่าตรัสซิปีเนี่ยดาเลยอ่ะตะตองไว้ซีไปดามาตะตองไว้ซีไปไล่เดมะม่าอีไม่อยากพูดเดอะฮีโร่เนเน่เผ่อเนาะมะม่าอะกูว่าเดซีมันจะซะทะลุดิตะลีนี่ขึ้นมาสิบปีเนี่ยมาตะตองไว้ซิสิบปีอ่ะดูฉันไต่แต่ไม่ย่าดอกลูกมาฉันอ่ะอันนี้โซลุบไปอ่ะโอเคโอเคเฮาบีเฮาบีทีโลนีลาลีแท้ล่ะแชร์ไปโอเคไอ้นีลาลีอ่ะยังไม่แม่นเนาะดาลีอ่ะคนน่ะได้แน่3000กว่าจ่าย
ี่ยนาลีลาเนาะนั่นต้องจบเองนั่นต้องอันยิ่งจบตัวเลยเนาะคนนั้นตีเนี่ยต้องต้องไปอากงลงมาแต่อาล่าเนาะนาลีก็สมาริจ่ายอยู่ลุยลาลุได้เปลี่ยนนะจันโอยูมาชิกการีไม่จ่ายจันโอใจเต้นนั่นต้องสินั่นต้องสิอุปนิจนั่นต้องเนี่ยคนนั้นตีต้องต้องไปคนเดียวคนนั้นตีต้องต้องสิเจ้าอาลาเลยล่ะเซลล์ซีมาติดใจเลยอย่างเช่นอย่างนี้แล้วเจ้าก็อาลาซีช่วงนั้นติดเลยอย่างอาลาคนเล่นใจเด็ดเจ้าจีจีเจ้าเจ้าเลยแต่อาลาเองเราเลยแต่อาลาเลยล่ะริมาอีริมาน้าจ้าตัวดอกแม่นี่น้าจ้าตัวลุนอ่ะแล้วเต็มไหมเต็มไหมเต็มบ่เต็มเทปเลยต้องเส้นอากาศเซลล์ซีแต่อาลาเลยริมีลาลีดิลาเลยดิซีอาเลยเราหวยอ่ะมาสู้มาเลยเด็กยังเลยเด็กตุ๊กแกยังดิเลี้ยงเลยตุ๊กแกมาส่งกับแบบเดียวกันหรอมาส่งกับเด็กไอ้มาไก่เนี่ยต้องไปสิเราไปเจอเขาเด็กตุ๊กเลี้ยงมาเลยเอ้ยเอายาเลยเนาะเอ้ยเอายาเลยเชื่อไปยี่กูไม่ยอมเนี่ยกราบยังเลยดิเขามาเอวยี่นี่ปีนี่มาใส่มือเลยเจ้าเลี้ยงตุ๊กแกเนี่ยดูเชื่อไก่รู้เลยเขาเด็กตุ๊กแกเนี่ยมาไก่เนี่ยดีรู้บ้าเลยไก่ยังเหตุอันนี้มันอันยังรู้บ้าเลยอันนี้มันสุรสิวาสิสิจิบิวยังรู้บ้าจะต้องไปสิสุบลาวจ้าหรอก็เลยเชื่อเสียงเอ้ยเซ็งชุนยาเลยเนาะยี่ห้ออินเดียเซ็งชุนยาเลยจะอาลาลุฮะลาลุชุบสันติมาว่าลุเลยมาติดใจอีดาลิชัยน่ะต้องซื้อไว้เลยก็เลยต้องเสียชัยเลยมาอ่ะสุอัลลาลีเบียมามานิงาลีจะเสียเสียเด้โอ้โหบ้าก็หามาลุเปลี่ยนแปลงซาลุยาเลยจะต้องซื้อสุดจะต้องได้แล้วจะมาบุญน่ะต้องซื้อก็เลยงาเซ่นั่นต้องนั่นเซ่ก็เลยนั่นเซ่จ้าต้องเซ่ต้องเซ่มาม่าทารินนั่นต้องเซ่มาม่าติดใจนั่นต้องเซ่กว่าก็เลยกูชอบมาอัลลาห์รีเวย์อยู่ยามว่าอัลลาห์รีเวย์เป็นสโนร่าอัลลาห์รีเวย์นั่นต้องเซ่เนาะมาจะโนบยามเอ๋มาเบเบเบเร่ลงว่าอัลลาห์โมวาลีมาจ้าเลยสุมาชามเลยเนาะโมยมาลีรัวเชิงกงมาสุลุแม่ตาอันนี้ชอบเนาะตัวเบาบาร์เลยอ่ะโมแต่เนี่ยเราไม่อับชูมาใจเนาะอับชูมาใจลงมาเจ้าเลยเจ้าเลยมาไก่ดิบสุดเลยตัวเลยตีเฮากระงาเสียไปจุดไรเมย์เนี่ยนับต้องซีเวลไรเมย์เลยเจ้าไม่ไม่เอาเลยดิทำดีไม่ชีพแล้วเลยต้องซื้อจะต้องไปนี่จะรอเจ้าเราไปใจได้ปะเสียต้องเลยต้องรอไปแล้วเหรอดิดิดาเลยว่าเราไปที่ไหนกันเลยเจ้าเสียนั่นเต็มว่าเป็นนั่นเต็มเอาเต็มไม่เลยนีลาราอายุเท่าน้องนีลาอายุเท่าลีดีบ้างฉันนอนแล้วมาถ่ายดาราอีกรูปนี้เหรอนีลาอายุเท่าลีดีบ้างใช่ไหมดาราไม่เอาเนาะพี่ชิลพี่ชิลคุณรู้บีบาร์เดียวลีดีอาสุยาเลยเดี๋ยวเลยนีลาพี่ชิลคุณรู้บีบาร์พี่ชิลคุณรู้บีบาร์ตัวบ้างพี่ชิลตัวเอเดนก็เรียกมันเนาะตัวคนนั้นสนิทว่าเนาะชุดชุดว่าไปหาเงินดีนะทุกคนพี่จะไปไหมพี่จะไปไหมยังคุณทำอะไรสิเลยมาอะไรเหรออะไรชอบแบบนี้ใช่ไหมท่านนั่นน่ะจ้าก็ขนาดความมาเลยน้องก็เลยชอบอยู่ทุกน้องก็สิที่ให้มาเลยทั้งหมดน่ะจ้าก็แต่เขยน่ะจ้าก็น่ะจ้าก็ยังไงน่ะสักคนต้องก้าวมาเจอแต่เขยต้องก้าวไปอุ่นเลยนักต้องต้องผู้ชีพแต่ดิฉันต้องก้าวสิยาละต้องก้าวต้องละเป็นอะไรเชียวใส่เสื้อเชียวงาเกล้าเสื้อเด้งเสื้อเด้งงาเกล้าช่างงาเกล้าพ่อหมอบุรีพ่อบุรีมาต้องก้าวสิมาละก็เล่นน่ะเสื้อเลยชาวเต้ไม่จำมันต้องเต้เนี่ยเสื้อตากชาวเต้ต้องได้ลิชาวิชาวเต้งานก็เลยตอนนี้ชาวเต้งสว่างตรงนี้อยู่เลยชี้อ่ะขณะชูเรลีถ้าอีทัดเด็ดอีทัดเด็ดถ้าอีทัดลูซีกว่าตัวน้องขณะชูเรยูลูไม่ยากบุตอนนี้ต้องดาวซีไปเลยเด็ดต้องดาวซีต้องดาวซีกูก็เลยงานก็เลยชามาน้องชาวเต้งไหมให้มาแม่ไอ้ชาวเต้งโอ้ดีดีเยี่ยมด้วยสิบเจ้าถ้าอาบุนี่ลีลาสิงช่วงเลี้ยงงาก็เลยชอบไปตรงน้องสิเด็กท่านี่ตรงน้องเนาะฉันเอาใจเด็กสิแต่เนี่ยแต่เนี่ยมาลีแต่ลูกยังยี่มาลีลามาลีลามดีอย่างอ่ะแต่เนี่ยแต่เนี่ยแต่ลูกลีมาแต่เนาะมาเวียดีละเจ้าตัวกูยังอ่อนเลยเฮ้ยชิดเบลวินปีนี่เอาไปเลยลูกมันท้องงาเราเอาไปยังสี
ชอบอ่ะเนาะมาเลยขอตรงนี้ก่อนนี่มันก็ว่าเขาจะต้องลงมาเขาเนี่ยเขาเนี่ยเต็มไปทั้งเลยปีจีปีจีปีจีเลยนะเซ็นขาตรงนั้นเนาะน่าเต็มไปเลยดิดิน่าเต็มน่าเต็มดิดิกว่ามันเป็นเลยสีลายไม่เป็นเลยเนาะชิดดิดิเลยเลเซอร์เลเวชีเนาะเลเซอร์เลเวชีนี่ลาล้อใจละมามาต้องเอาสิไปไล่เดี๋ยวมามาเชอรี่กิโลนั่นสิชอบเต็มอันนี้สีเดียวกว่านี่มาต้องเอาไม่เอาเลยว่าเลยต้องงูงาต้องเอาไม่เอาเลยละมาท่านน่ะเต็มเลเซอร์เลเวชีปีจีเลเลเซอร์เลเวชีอาบ้าดิดิไม่ไปลงนะเต้นะเต้มาพี่จิลี่อะเลเซอร์ลิบายเมชิอ่ะเนาะเอาละนี่เต้เอาละฉันเนาะไอ้ชี้เนี่ยพี่จิอ่ะมามาชิซวยเนาะตัวไปนี่อ่ะอะไรเนี่ยติเป้ๆๆสวยตะเนาะดูสิอ่ะแล้วก็เนี่ยเปลี่ยนเลยนี่ตาเนี่ยโอ้มาแต่ตะวันนี้ดาเนี่ยมันชิสวยยินไปทาลงเนาะดาเนี่ยเมดีเนาะนะเต็มพี่จิลี่ลิเซ่ลิบานนะเต็มเมดีอ่ะตันๆนี่เนาะคุณนายช่วยคอมเมนต์เอาจ้าดิชิคอมเมนต์เอาจ้าบาเตชิลีลาบีดาป่ะโอ้มาเชอรี่ลีลาลีอ่ะไม่อยากอู้เลย6ตังค์อ่ะลีลาลีอ่ะฉันเนาะဟုတ်တယ်မမချယ်ရီ6သိန်းပေးရနော်ဒါလေးอ่ะ6သိန်းอ่ะမမရေ9တောင်းမရဘူးလေဈေးกว่าတယ်เนาะမမတုံးဝဲမလားတုံးဆိုဘယ်လောက်လဲငါကလက်ကတုံးကလေး15တသိန်းကို9သိန်းခွဲမမတုံး25ကလက်ဝဲလိုက်မမလားတယ်3000ဈေးခဏမမပေး3သိန်းဝဲမ3သိန်းပြီးကြည်လေးอ่ะဒီဒီဆက်ရှင်မပြောမပဲလေကိုလက်ထဲလာကိုစီမမတာကဒုံဝင်လိုက်မယ်နော်ဒုံ3000စီးပါမမချယ်ရီကြိုက်နီလာပေးတာဟုတ်နီလာလေးတာလေးဒုံ3000ခွဲအော်3000စီးဒုံ25ကလက်မမေးလိုက်မေးလိုက်ခဏစမ်းဟုတ်ဒါလေးအရေးပူလာတယ်ခဏချက်ဟုတ်လားမမလိုက်ချင်နေရလားမမကြီးဒါလေးနော်အထက်မှာထည့်ပူလာအဲ့လောက်ပဲနော်မမချယ်ရီဒုံပေးလိုက်ပြီရှင်အမားလည်းโอเคโอเคแม่เชอรี่ลง3รอบเว้ยไปเลยนะคะนะคะแล้วก็จะใช้ได้นะหมูอะน่ะตะตะเลยยาซีจุงอ่ะตัวเนี้ยดอกชอบได้มั้ยล่ะหมูลีลาเนี่ยตะทุ้งยาพี่ตัวเลยยิงอ่ะตะทุ้งยาพี่ตัวเลยตะชะไปล่ะอ๋อชะไปตัวเลยเนาะตะคุบตะทุ้งลงมาไม่ลงเลยแต่ปะปาเลยอ่ะซ้ออ่ะทุ้งเนี่ยโยนลงยาล่ะเว้ยเมียเนาะพี่จีอ่ะ3000ไปไล่พี่มะม่าเอง3000ไปไล่พี่บาเปียวอ่ะคุณน่ะเต็มเลยแกไปท่าราอ่ะเสียงเอาไม่อ่ะพี่จีอ่ะมะม่าชิซุ3ตังค์เอาไปไล่ไปရှင်คุณน่ะเต็มอ่ะไม่มีอยู่5ตังค์เอาไปจ่ายเด5ตังค์เอาไปจ่ายเด5ตังค์ไม่มีอ่ะมะม่าคุณน่ะเต็มละท่าเลยซี้ไม่ไกลเนาะมะม่า3ตังค์ไปไล่พี่มะชิซุพี่จีเลย44ไปရှင်44ไปชี้กันเลเต้ซอยอดิดิเลเต้อันนี้พี่จีเลยไม่ชิมเลยเอาไปจ่ายမင်းမဆူပြောတယ်ဒီဒီကလေးသိပ်ပေးလိုက်ပြီပီချီလေးပေးပေးပဲတော့တအားတာလေးပိတ်တယ်ရောတအားဘူးလို့လားပီချီလေးသိပ်ပေးလိုက်ပြီမမဒီမလေးလေးချီပေးတယ်ပီချီလေးသိပ်ပေးလိုက်ပြီချီလေးရှင်မချစ်စူလေးသိပ်နောင်ပေးလိုက်ပြီနော်အေးဒါလေးကခဏဆက်ကုန်မလောက်လေတာဂျူးစိမ့်နေအဲ့ဒါရောက်မလားခဏဆက်ကုန်တော့လေးကြိုင်ယူဝမ်ချစ်ပေးမယ်နော်ချစ်ပေးမယ်မောင်လေးရေအမစီမနေမတက်တာဗျရင်းအောင်မတက်တာနော်တက်လာနေလေးကိုမမကချင်းချင်းဘောပါကြည့်လို့မရပါဘူးငါလာလို့ငါချက်လို့ငါပတ်နေကြကြောတယ်အဲ့ဒါပြင်ငါပြေးသွားတာအဲ့ဒါစစ်ဘောပါမရဘူးမတို့လိုက်မရဘူးလို့ချောက်ကကျန်လိုက်တော့ဟုတ်တယ်သူမန်းလို့မရတော့ချင်းနေနော်တပြက်ပြက်စားပြစ်ပြီးပါလားတဲ့ကျွန်တော်ကအရင်ပြန်လာတယ်အေးမတွေ့လို့ပါဆိုလာဟာယူဝမ်းတယ်မှာဟုတ်တယ်ဒါလေးကလေးဟွာရမှာတော့ပါမစားချင်းနေနော်ဒါရလာတာကျိုးတဲ့အဲ့လောက်ပဲကြိုက်တော့ရပြီကြီးလို့ချိုးလိုက်မယ်နော်တသိမ်းမရအောင်အဲ့လောက်ပဲကြိုက်ဒါဝေးမှ
คุณน่าจะคอมเมนต์เชียร์คุณน่าจะคอมเมนต์เชียร์ลีดาจุ้ยที่ทำชิลล่าชิชิบูที่ก้าชิตาเบลีชิเซลีชิเซลีเบชิอาเนลิสัยลูกมาสัยตาย